ជម្រាបសួរប្រិយមិត្តនៅក្នុង Facebook ចំអស់ទាំងអស់ជាទីគោរពស្វាគមន៍ការវិលមកជួបគ្នាសារជាថ្មីនៅក្នុងកម្មវិធីផ្សាយផ្ទាល់របស់ខ្ញុំនាម៉ោង9យប់ម៉ោងនៅក្នុងប្រទេសកម្ពុជាស្វាគមន៍ប្រិយមិត្តនាំមកគេថ្ងៃនេះគឺកសិដ្ឋានសួនកានស្រីម៉ៅរ៉ាស់ឃីងហឿងឡុងតាងមឿងផាលីព្រមទាំងប្រិយមិត្តភក្ទាលេងសុជារីលៀងហាក់និងប្រិយមិត្តចាររូបដតីទៀតដែលកំពុងតែតាមដានទស្សនាការផ្សាយផ្ទាល់របស់ខ្ញុំនាពេលនេះខ្ញុំសូមបង្ហាញនៅរបៀបវរៈជជែកនៅថ្ងៃនេះដូចតទៅគង់សុខរតាទី1គឺការបង្ហាញប្រធានបទកូនខ្មែរស្រឡាញ់ជាតិទី2បកស្រាយទី3សម្រួលចម្លើយផ្សេងៗប្រធានបទថ្ងៃនេះមាន2ប៉ុន្តែមុននឹងឈានចូលទៅដល់ប្រធានបទទាំង2នេះសវណ្ណឡាំ Share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតទូរទស្សន៍សូនតារាទៅដល់ទីណា Change Who Columbus ការផ្លាស់ប្ដូរផ្នត់គំនិតទៅដល់ទីនោះការផ្លាស់ប្ដូរផ្នត់គំនិតទៅដល់ទីណាការយល់ដឹងទៅដល់ទីនោះការយល់ដឹងទៅដល់ទីណាហ៊ុនសែនចប់ទៅដល់ទីនោះស្ដាប់សូនតារាកើនប្រាជ្ញាស្ដាប់ខឹមវាសនាកើតខួរក្បាល Dish ស្ដាប់ហ៊ុនសែនកើតរោគចិត្តទូរទស្សន៍សូនតារាស្រាតខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់កម្រិតប្រធានបទទី1បាទមានចំណងជើងថាសូម្បីតែណាខ្មែរមហានគរសមាជិកធម្មតា CPP ក៏ហ៊ានបញ្ជាតុលាការខ្ញុំអ៊ីរ៉ែនអ៊ុងនឹងលើកយកពាក្យ3ខុសគ្នារវាងពាក្យជេរប្រមាថរិះគន់នឹងវាប្រហាជារិច្ចន្ទប្រធានបទទី2ខ្ញុំនឹងនិយាយអំពីនេះដែលមានចិនឲ្យផ្ដល់ឲ្យមេរោគសូនមិថុនាតែមិនយកវិញនឹងទស្សនៈ2យ៉ាងហ៊ុនសែននឹងបិទប្រទេសនៅពេលណាដែលពិភពលោកបាត់កម្ពុជាទាំងស្រុងអញ្ចឹងប្រិយមិត្តនេះគឺជាប្រធានបទ2សំខាន់ប៉ុន្តែនៅក្នុងប្រធានបទនីមួយៗមានចំណុច2ទៅ3ចំណុចអញ្ចឹង share វីដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតទូរទស្សន៍សូនតារាស្រាតខោជន់ផ្ដាច់ការផ្លាស់ប្ដូរផ្នត់គណិតតិចជីវលេងនិងស៊ីណាតុយថ្ងៃនេះមានគ្រឿងខ្លែង2ដែលជាសំណួររបស់ប្រិយមិត្តណាហើយខ្ញុំធ្លាប់បានលើកម្ដងជាច្រើនដងដែរដូច្នេះមិនលើកយកជាប្រធានបទគ្រឿងខ្លែងទី1គឺបងប្អូន CPP គាត់បានខមមិនសួរឲ្យខ្ញុំគិតថាវាជាសំណួរល្អពេញអង្គយកមកឆ្លើយនៅក្នុងកម្មវិធីផ្សាយផ្ទាល់ហេតុអ្វីពីព្រោះបើកណាមិត្ត CPP គេសួរមិនមែនសួរតែខ្ញុំទេគេអាចយកសំណួរដែលគេខមមិននៅលើទំព័រ Facebook របស់ខ្ញុំនោះយីណានយកទៅវាយបកវាយប្រហារមិត្តបងប្អូនគណៈបកសង្គ្រោះជាតិជាច្រើនស្រឡាញ់មាតុភូមិយុត្តិធម៌ដូច្នេះការបកស្រាយរបស់ខ្ញុំនេះនិចខ្មែរគឺជាការផ្ដល់ចម្លើយទូទៅដើម្បីឲ្យបងប្អូនយកទៅប្រើដែរមិនមែនប្រើសម្រាប់តែអ្នកខ្ញុំម្នាក់ទេគង់បញ្ញាមិត្ត CPP គេថាឥឡូវប្រទេសកំពុងតែមានបញ្ហាតើឯងបានជួយអីខ្លះហើយក្រៅតែពីព្រោះមកពីក្រៅប្រទេសផ្សាយផ្ទាល់តាម Facebook មកចែកម៉ាស់មកចែកទឹកសុទ្ធមកចែកកាម៉ាបានចូលលុយប្រមាណហើយឬនៅខ្ញុំជឿថាសំណួរនេះប្រិយមិត្ត CPP ណាប្រណិតនឹងយកទៅប្រើសម្រាប់បោកប្រជាជនសម្រាប់វ័យប្រហាបងប្អូននេះរតីទៀតដែលថាអូហេងលីពួកបកប្រឆាំងហ្នឹងណាវាបានតែព្រុសពីក្រៅប្រទេសហាឥឡូវវាជួយបានអីខ្លះមិនឃើញវាមកចែកម៉ាស់វាមិនឃើញវាមកចែកកាម៉ាណារួមសុខរួមទុក្ខហូជូដិនខ្ញុំឆ្លើយថា
ตูรตุโซนระสระดเขาจนประดักกะพลัดโดพนัดกุมดัดพนัดกุมดัดคือสำคัญบำพดสำรับอายุชีวิตระบามนุษย์มนุษย์มันแม่นจีดมทมองมนุษย์โดยซาไตกุมดัดเติบไอเติบไอคลายเติจีนามินหรือก็เนกรอเติบอาคลายเติจีเนริจรีหรือเนกตกมาหนึ่งกมาวิกรอนแต่จีกาชโลเป็นจังอัมพีตักจัดมุยได้ยื่นอัดเมียนจำตัวไอตีจำลอยตีปีขยมบานสู้ตะกอดเวงทาตาเนี่ยเรียนทนะตีปนมานน่ะอันนึงสำคัญประยมบัดนะบนเนี่ยมันได้เรียนซะเนี่ยอาสู้โซนดาราธาตาไอ้บานใจมาหนึ่งกระมาหายเดินนู้บานใจแต่ปลุกบ่ซึ่งจะเนี่ยทลอบบานโจลเรียนนึ่งสลาหนึ่งเรียนมุกจุ่มเนียนบันไทยติดดูจีประใจกระเตนหนึ่งภาษาเนี่ยมันอาจสู้สำนวนหนึ่งบานเตะไอ้ปีปลุกเตะได้เนี่ยเรียนเนี่ยจะลุยแต่อ้อยครูอีท่าครูมันอ้อยลุยเยอะไงนะอ่ะแล้วบองปอนเมื่อบองปอนต์เรียนกันนักวิชีรุกวิชีกีมีบองปอนต์เรียนภาษาอังเลบรังญี่ปุ่นนะกูเรจันบองปอนต์แมนครูไอ้ลุยนะยังโยลุยแต่ไอ้ครูตาให้เจ้าครูเอาไอ้เอากลุ่มนักเอาจุ่มแม่สกสารพอดโดยตุรุตุโซนระเอามีนกัดลุยอ่ะตามปัดตรึกบองลุยวันเถอะจันรีทัชวันนี้สมบ่าวมาบองปอนต์นะซะทอมมาได้เบยังเรียนในขนมสลามัดนะวิบานตายประมาณเซอร์จานบัมพดจำธาหนักได้ปักไก่ด่าไม่ก็ได้บานไปสำเนาหนังจีนานนะปัตตานะฮองสวรรณรีหนักโซนราเลยเลือกด่าปีปอนเนี่ยเชียงทั้งไงด่าประมาณเนี่ยอันนั้นด่าปีปอนเนี่ยนะเนื้อบองโอนเชียงคลาคือยกตู้รถตู้โซนราแต่ด่าในขนมยูทูบรบเส้นมองโอนขนมมวยทั้งไงมวยทั้งไงน่ะโซนราบานบงเรียนกาพลัดพดพนัดกับนึกตัดดอลปัจจุบันกัมพูชีตูเตียงสักกอลกได้อัดกึศลุยมาเรียลนะอะไรอาตาปนังจังบาดบอลโอนสูตรมือไอ้จะปลุกดูบายไอ้ปลุกนักแข่งประเทศนั่งอังโกบอกปลายภาษารอทั้ไงนึงตะบานช่วยมาอะไรยังสัวมือในยังตะเรียนนักศาลายังตะเรียนภาษาตะเรียนไปใจกันตีครูได้อ่อยลุยยังยังอ่อยลุยครูถ้าจะครูเอาไอ้เอาจำแน่ขมิ้นไอ้ทงยังจำแน่ตีนึกน้องประพุทธศาสนาบานใจท่าอัดเมียนทออัดเมียนตีนเอาไว้คลังเชิงทอมมาตีนทอมมาตีนนะสิคิดผมว่าทอมมาตีนคือจำแนกตีนในปรัชญาตีนในกายโยดังหนึ่งไอ้กาพลับโรคหนักกำเนิดจังอันนี้คือจีเครื่องคลายตีมวยสัตสุระเครื่องคลายตีปีเปียป้อนจีมวยหนึ่งหุ่นสายดักประเทศทัดในขนมพิบอสันกำเนิดนี่เวกาเจนยมปีกาพัดดั้มบกชมตามเมื่อไหร่เนี่ยการพลอยนักซ่านโยบายมวยระบาดลุกประเทศซอมเรงซีดันสนาไอ้คนสายกู้แต่ดักประเทศทัดนึกขนมพิบอสันปัตย์ใต้แซ่สำคัญระบาดลุกประเทศซอมเรงซีพิบอสันระบาดกดกู้สำดาวตัวเหลือเศรษฐกิจนึงซอกกับพิบยื่นมันดังทัดตาการดักประเทศทัดนึกขนมอสันระบาดคนสายหนึ่งคือวิโดยประเทศบารังได้หรือเต้โดยประเทศอเมริกาได้หรือเต้มันเนี่ยเนื้อประเทศนาไต้เตี้ยโดยที่ประเทศบารังเนื้อโดยที่ประเทศรัสเซียโดยที่ประเทศอิตาลีบักการ์นาเกดประเทศทัดในขนมเพียบอสันสักเพียบอสันมีในท้าเกดบัดประเทศฮาวิเกดบัญชนในท่าวิกาดาบใบตุบตุลใส่ตะกั่นนั่งตุบสกัดกลมเอาประชีชนฉลองโรคปีพรุ่งทอมดาเพียบอสันในมวยในมวยวิมีนวัฒโขบ่มน้องระบวีอ่ะกี้มันอาเจตดักบ้านเลยประเทศโน่มีนได้ท่าถ้าวัฒโขบ่มน้องระบหุ่นแสนดักประเทศทัดในขนมเพียบอสันเกือไปบ่าอันนี้บ่าวัฒโขบ่มน้องระบหุ่นแสนดักประเทศทัดในขนมเพียบอสันคือดำใบสกปรกประชิดชนหนึ่งตุบตุลเศรษฐกิจประชิดชนอันนั้นอดคอย
ปีพรุ่งแม่นแต่คนสายนี่เธอนานาหน้าเขาเธอได้อิตาลีนะเนอร์ดีเนอร์ตินาเขาเธอได้มันใต้เบอร์ซันจิกาดักประเทศทัดในขนมเพียบสอนนุ่งตามระยะปีอย่างตีมวยเพียบมันจะบ้าล้อดักเธอไอ้ฮะหรือตีปีคือมันแม่นพัดโดระบอบทีดักประเทศทัดในขนมเพียบสอนมันแม่นจิกาพัดโดระบอบปีประชีตประไต่เตอระบอบประกาโยธีนุตีแฮตไอปีโปรในประเทศบารังเปได้คลุ้นบัดประเทศประไต่กาบอชนาทมูลฐานนู่นใดในสารอันพฤษไฟตะบัดไต่กิดาประเทศทัดนองเพียบอสันภายในเศรษฐกิจประไต่เคมันตัวนประกาลุบเจ้ากาบอชนาทอันนี้ซีทีไอชาจังวีออดมิ้นไอจำไรตีประชิมันบาร์ฮุนไซน์ดักประเทศทัดในขนมเพียบอสันโดยมิ้นโกลบ่มน้องฉบับลวดกือดังใบตุบสกัดการริเริ่มดาวในเมโรโคลนะนึ่งดังใบตุบเศรษฐกิจในประเทศในจักรกัมพูชีเฮ้ยวีนึ่งรอลีบัตเตวินในเปิลนาได้โคลนะตระบานกิดอสรายตามระยะการรบคืนพนังนึ่งตามระยะรบคืนวัดสังหรือก็ตามระยะการฉลองได้กู้หอยกัดสมกวลกู้เลนมีนในเรื่องไปพบโลกให้ดูชนะบ้านชีประเทศนิมุยนิมุยอาการรถบรรทังนึงกิมีนทั้งไงใครชั่นนำระบอกเลยนะซูงชินดิชีบารังกิดักมาดองใบสัปดาใบสัปดานึงปฏิหอตาบ้านปีสัปดาสถานกาเนื้อแต่ทุนทงโง่กิประไทยใบสัปดาติดอันนั้นฉบับกิจเสจังระบอกเนอะจิบพิบอสันเปลี่ยนเปลี่ยนใบสัปดาหนึ่งบริษัทจิตทูสแล้วกิลุบกัดสัปดาเองมิ้นในถักบริษัทจีกิดักประเทศทัดน้องเพียบสันบัดเนี่ยประชาชนระยะเปลี่ยนใบสัปดาบ่าวเหมือนตัวทูกิบโตใบสัปดาเตียนประเทศบัดทูจนการสัปดาคล้อยกิบากรวิ่งกิบากรวิ่งฉันบานจิตขยมมือตื้อบันเนี่ยคืนหุ่นสายดูอย่างสมกสมัยเรื่องไอ้เซนติดบันเนี่ยคือในใจมามัดจริงประเทศเรื่องนี้วิลเลคณะดุสมกสมัยวิลเลคณะเสด็จเตือนังกาโดรบอบโซมิเจธาบยงตามหลุดเทียนสามหรือสี่มาเนี่ยรัตนานุษย์หนึ่งบยงตามประเทศดัตเตติดแม้แต่ประเทศกัมพูชีที่เก็บบ้านฝืนหายคือขีมิ้นวัดเท่าหนึ่งโกลบ่มน้องบัลล์หลอกคนไซน์ดักประเทศทัดในขนมพิบอัศน์นะบัจจิตมนขนมโกลบ่มน้องบัลล์หนึ่งมิ้นกาลปาริชัยเปิดประกาศดำใบดอกสไลปัญหาเศรษฐกิจหนึ่งสกปรกประชาชนคือกดฟื้นมันเข่าตีนี่เศรษฐกิจประชาชนมันเหมือนแจกประโยชน์มันยังคอมเพลต์ฐานดักประเทศทั้งนองเพียบอสันนึงบังกอเพียบอสันดอลประชาชนนะแต่ยากอันนี้คือจะบอลขยมตีสมดังมันเข่าตีบางมิ้นก็ลำนองฉบับล้วนอันนี้คนไทยวิมันเหมือนจีการลุ้นดูระบบตีมวยดังใบปุ่นจีอันนัดลุยดักประเทศทัดในขนมเพียบโยเทียนใบปีอันนัดอันนั้นอะไรเนี่ยกิดดักระยะเปลจุ่มนุ่นในอัติปุลในอัศน์บาศน์นั่งวิบัติไซกิลบเจ้าไซกิลบเจ้าไซใช่ไหมอันนั้นเรื่องมวยเรื่องมวยเตี้ยบาดักทัดในขนมเพียบอัศน์ตาร้อนเมียนวิทินนาคาไว้คละดับใบตบตุลตัวหนึ่งประชิดจนพรำประเพณตีมวยบางยังเปรียบเทียบจมวยนังประชิดจนได้เมียนชีแบบเพียบนะบางยังเปรียบเทียบแต่นังมันตีเป็ดในสกขมายเนี่ยเมียนกมปูลตีมวยตัวสังกปูเนี่ยเมียนมาชุ่มหรือบรรทบตีปีตัวไทยเนี่ยทูทีหรือเนี่ยมาชุ่มตัวเป็ดในเวียดนามเนี่ยมาชุ่มเป็ดในขมายเนี่ยกรอบันเนผักทน้ำไซเนตาประกาศสลับเด็กเตี้ยอัดเห็นโลโก้อัดเห็นโลสายลีบุญสนสกจัดชื่อเด็กสลับฉันในขนมปังกัมพูชียื่นกูอาจสันนิษฐานทับปัจจุบันมีนมนุษย์จันประเภทได้มีนนะมีนนะแต่มีนลอยใจสำหรับสถานการมีนเนะมีนเนะมาชุ่มนั่นเนี่ยปีเนี่ยอาจมีนลอย
สำหรับตุบตุลจะบุญสถานกาจำในเนี่ยกรอหนึ่งเนี่ยกรอมหนึ่งเนี่ยกรอมาชุ่มเนี่ยเนี่ยกรอมาชุ่มเนี่ยกรอคือกอดประชมแต่หนึ่งการดักเสบียงประชมแต่หนึ่งการดักเสบียงฉันเดือดปีเดือดฮุนไซน์จุจุลตาพิรอยในขนมประเทศกัมพูชีอะมีนจำนวนปนแมนระเวียงกุนลีดในเนี่ยได้เปลี่ยนตัวกุนลีดเนี่ยได้ควักฮัตหนึ่งเนี่ยกรอเนี่ยแต่ตระกาจมนุ่ยคลังเชิงเก้กือเนี่ยขวักขาดนึ่งเนี่ยกรอจังแต่รถเมียนเวียดเทียนตะกาไอ้ไอ้แต่ช่วยไอ้ปุ๊กเก้เมียนใบฮบไอ้ปุ๊กเก้เมียนตักไอ้ปุ๊กเก้เมียนเพลิงไอ้ปุ๊กเก้เมียนสกับผีน้องกำลังไปได้ประเทศทักน้องเพียบสันน่ะอันนั้นเวียดเตยจังโดยจีนรัสซีโดยจีนเอาอัลมังกงปัญญากือรถบัดประคายไอ้ฮกสับผีรอยติฮอจังนึงบักเจ้ามาประชีจนตุแตงประเทศบักประคายหกสิบพิรอยนั่นนี่ฮะโดยชินเอาอังกฤษโดยขณีรถบักประคายอ้อยประชีจนแต่มาดองบักประคายประชีจนมีในตะกรุบขณีแต่นี่ทำมีนหายเก็บบัดต่างอ่ะปัตย์เก็บบักมุ้ยคือเก็บบักหางตุ่มนิ่งลงมาหูปีพูดมนุษย์อาจอดลานบานมนุษย์อาจอดสบายจึงบานมนุษย์อาจอดมาโตบานปัตย์มนุษย์อาจมันอาจนกเรียอดอาหาบานตีเนื้อสกปรกด้วยคนนี้เกี่ยอัดบัดต่างอ๋อปนท้ายเรื่องมุ้ยได้เกี่ยมันบัดคือมาโฮปฉันเกี่ยเตยถิ่นนี่ถ้ามันนู่นนั่งเชนนั่งเชนจะตึงมาโฮปหรือเชนดาวลินบ่อนั่งอันนั้นเนื้อสกขมายยี่มันตอนตั้งรถถนัดนั่งได้ปูวีมันตอนชาวลาวไอ้ที่ปนท้ายบนเนื้อสกนี้ใบกระนั้นไอ้เชนตรมิ้นลิขัดอันหนาดลิขัดอันหนาดนู่นเนื้อเลือกเลยแต่ยื่นเชนเตยตึงมาโฮปยื่นเชนจะเป็ดหรือยื่นเชนจะทเวก้าได้มีนลิขิตเป็นเจ้าอังพีกรมพลฉบับหล่อจังบัดซึ่งจะอดมีนเต้คือเธอในพื้นที่เฮ้ยคลาคิดไทยจะมาในพื้นที่บ้านลุยนะได้ขยมยิ่งบ้านมาไงในประเทศคือทอมาดาในประเทศไทยตามยมก็ได้นะก็เอาลุยแต่ประเทศจนมองก็บาดมองให้ประเทศจนแน่มีนสัดเจนแต่ติ้งมาโฮไปปลุกขนมกับลองไปนั่งก็หาทางปฏิสัตย์นองเพียบภาษาหน้าไม่ตกหลักแต่เพียบเอารถตบสกัดนี่นักอามาดาจังอันนี้ขยมก่อนแต่จังเนสจูนจีกับนัดมวยเตอร์ปรีชมันนั่งจีบไปเสะนั่นเองเตอร์สำนักอาเกะมหาเสนาประเดี๋ยวจีคนแสนตากาดะประเทศทัดในขนมเพียบสันดำใบดอกสลายวิบัติโคโรนาหรือก็ดำใบลวดกายระบอบที่มวยตากาดะประเทศทัดในขนมเพียบสันดำใบตุ๊บตุ๊บจีมวยหนึ่งวิบัติเศรษฐกิจหนึ่งสกปรกประชาชนให้วีหนึ่งจับหนึ่งเป็นน่ะได้สถานการณ์โควิดน่ะจับหรือก็ดักประชาชนเอาอย่าสั่นเนี่ยดักปฏิทัศน์นักนองเพียบสั่นนำไปดอสไลด์บัตหนึ่งดักประชาชนเอาอย่าสั่นนะจันทร์สตรีขมายกู้เขาคนเดียวเขาคนเดียวจะแต่เธอแต่เอาต่อคนเดียวนักนองกันนะในขนมกันนะประชาชนอ่ะในขนมรัฐาบาลในระบบบนสายมีนตีปรึกษาประกายประกายอ่ะประหยัดประหยายมือเป็นนักใจอ่ะนั่งพยมท่าอัดเลยนะสงสัยแต่เหมือนดักสัตว์ในขนมเพียบสันโดยลูกเทียนสามหรือสี่ท่าเรียบใบเตยจีดักเอาไปจีจนสันในจังตีมวยไปอัดเลยตีปีไปดาบันรถมันตั้งเวทตัวแต่มีเสบียงสำคัญเสบียงสำคัญเสบียงสำคัญก่อสำคัญฮะอันนี้สำคัญสกปรกเพียบจังอันนี้คือจีเครื่องคล้ายประเทศมีนและคณะประเทศบอดจีนันปริชมันเชียร์ไปเดี๋ยวนี้แต่การปริจมัดดัดเตียดตูรตุโซนดาราสระดเขาจนประดกาพลัดพโนพนัดกำเนิดวันเนลสันมาริยาเทพนังสรมไอประเทศบอตติมุยในขยมใบจีปีในต้องประเทศบอตติมุยนี่คือในจำนวนติมุยถานาดาลิอุยสมบัยใต้คณะสมาชิกสมัยบองกาลีระบบคณะปะปจิจุนก็เฮียนบัญชีตุลาการขยมนั่งเวทเนตในปีใบเซิงคนนี้เจประมาทริกกุนนั่งวิ่งประหาที่บ่อยในขนมประเทศนบัตติมุย
ให้แต่ไว้บ้านจิขยมในใจท้าสมาชิกคณะปักปัจจุบันทอมมาด้าก่อเฮียนเป็นชีตลากาโดยขยมโยงติดตามตัวเฟซบุ๊กได้กี่บ้านบังฮอกนึกซาสมาชิกคณะปักปัจจุบันมุ่ยจำนวนฮอชอดันยังเคยมีคณะสมาชิกสักกัมระบบคณะปัจจุบันเป็นจิตนาดักนอมดีนะได้จีเนียร็อกซี่เครื่องยินได้ยื่นโยงตามวิดีโอนุเคยมีเครื่องยินมวยกับจอบให้บุญโยงตามวิดีโอนั่งขนมกับลองไปได้อันนี้ปนลี่กับปงแต่จับคือกดมีสักพิบยินรู้แต่ให้ในขนมครุ่นปัตตานีประพบปอดมีนคลาท้ากาเทอแต่ตักโนมคืออัดมีนเตะปัตตานีบุญโยงมือสักพิบวิดีโออันนี้มือเตี้ยสมดีหนึ่งมือตักมุกมือการในใจฉลอยฉลองจมูกปลิขนมกำลองปีได้รกคืนทั้งนำมวยกันจ๊อบกู้วิบินเจ้าท้ามนุษย์นุ๊กวิมินยืนทั้งนำบัตรไทยปัตตานีตัวอย่างน่ากระดอยปริจมันเด็กขนมประเทศกัมพูชีกู้เอาไอ้ไตจีสมาชิกระบบคณะปะปิจิจนอาจประพฤติเรื่องสหายปริสายบ้านอาจประพฤติเหม็นเหม็นมาโรยพิโรยอาจประพฤติเรื่องสหายปริสายบ้านดอยขมิ้นตัวบ่อยสั่นเจียปุกเกออาจเกิดปีตัวบ้านนะมาดอตอนนี้ให้ได้บันขยมเลือกกลายนิยมเทือกประเทศนับบัตก็มีนบองพระโอนซีพีพีมวยจุ่มนุ่นกดเลือกในจุ่มน้อยถาเนี่ยจูนโดเครื่องยีนกำปิกกำปอกนู่คือทลอบมีนกุ้นสมบัติช่วยคณะปักประชาชนตามระยะเจคเมงคเมงเลนเฟซบุ๊กโดยฉันเนี่ยเราแต่อนุกรุ๊หนึ่งเราแต่ดอกเลนชีบันตวนอันนึงจำนวนตีมุยอันนี้พอแต่มุ่นหนึ่งชิ้นโจลตึกดอลจำนวนเด็กขยมทาฮินเป็นชีนุขยมเลือกจำนวนตรงนี้มันตัดเปียปอนชีมุยหนึ่งเรื่องวิดีโอในเตฮินบกุลปีใบรุกตะไวจุนปิกาในไปลันปริจมัดบาสันชีเรื่องไวดอมมนุให้ตรบ้านอาญาเธอตลากาจัดกาโดยมันจำบัดหุ่นสายปฏิกรรมอันนั้นจะเรื่องบกุลนี่โดยจิกะระในเรื่องสมาชิกความตรอกันนะปะปิจิจนจุนโดเครื่องยินในกรงพนมเปญอาญาเธอจับเพลียมเพลียมตีหอดจับไปจูนเตอร์ตลากาโดยมีนพอตั้งอันนั้นคือจะเรื่องบกุลอัตมีในเปียปอนจมุยกันนะปะปิจิจนอัตมีในเปียปอนจมุยหุ่นสายนี่ปีปลัวในประเทศน้าก็ไปมีนได้ออกกฎกรรมบางยื่นในใจปีมวยทั้งไงกรมทาลอยกัมพูชีในบารังเนอร์มริกก็ไปมีนได้นะในกัมพูชีก็เหมือนแมนมีนแต่มากะระในทั้งได้กรุ๊ปกันนะปะสดแต่อาเนี่ยเนี่ยกอมโตรกันนะปะน้าก็อาจที่จะเจ้าบ้านได้จุงการเนี่ยกอมโตรกันนะปะสังครุจิตจะเจ้าคลั่งก็มีนได้ปราณึกวิจิตรบกกลในเปลนะในขยมในใจมาดองเตียดตีห้าทานในไปลันหรือก็เนี่ยจุนเราเครื่องเงินในกรงพนมเปญประพฤติข้อตระบ้านปุ่นลี่จับนักหนุ่มวัดตะตามฉบับคือจะเรื่องบกกลผลใต้เพื่อกระไดสนายเป็นแบบดงบะสันจีสมาชิกคณะปะปิจิจนวีดำจูนดูเครื่องเงี้ยอัดมีตู้จับหายกายสมนมเรื่องดอกเล้งอันนึงวีมันแมนจีเรื่องบกกลเลยวีจีเรื่องระบบเนี่ยประชาชนจำอะไรนี่นะจะมาบอกปอนยึงปีมุ่นก็สู้คุณผู้ชมตาเนี่ยเจ้าเรื่องเนี่ยโยธีในไปลันไวจุนปิกาเนี่ยนั่งเรื่องบอกโกลแล้วยังพัดเต้าบ่าเรื่องนู้ตุลากาอันยาโทษจักรเทียนกาติดตามฉบับตรำตรายอันนั่งจีเรื่องบอกโกลวันท้ายเบอร์ซันจีอันยาโทษจักรเทียนกาตกโดยซาไตเนี่ยนู้จีสมาชิกกันนะปะโดยซาไตเนี่ยนู้ทลอบเจซอมแรงซีทลอบเจโซนอะไรโดยซาไตเนี่ยนู้สักกัมเนื้อขนมกาวีประหาขมายขณีเองอันนึงมีเรื่องระบบนะฮัตไอระบบปนปนบางคนเมื่อการสำหรับมนุษย์ดำมีตัวเฮตไอโดยทราบวิจิตรเรื่องระบบเนี่ยมีได้แต่นะนอมเนี่ยกัดเนี่ยไหวคือแต่สู้นอมกัดตัวเฮงอบแต่ประชาชนจังอาจจะน้อยตรังนี่ขยมเป็นเจ้าฉบับถ้าเนื้อขนมกะระในเนี่ยได้
เนี่ยจูนโดเครื่องยนต์ในกรงพนมเปญเมียนฝนจับเพลียมเพลียมไปจูนตลาดกาให้กัดตัวอันนี้ถือการจบประกันอันนึงอัดเมียนในเปียกฟอนทูรธาบิบาเลยจีเรื่องทอมนะจีเรื่องบกกลจีเรื่องเขาฉบับมันถ้าเบอร์ซันจีเนี่ยนู่เตาลุยพลุ่นใบซาไตจีสมาจิตสังระปฏิจจ์อันนั้นจีเรื่องระบบยังอะไรริคนมาเนี่ยนั่งไงยังเตาริคนระบบหุ่นเซนดัมเมียนหุ่นเซนจีเมียดักนอมแต่มาดองยังเตาริคนประปวนรถระบบหุ่นเซนดัมเมียนอันยาท้อนั่งตลาดกาแต่มาดองให้อันยาท้อตลาดกาคือวิจิตติปุลระบบหุ่นเซนอันนั้นยังเออจะบ้าประโยชน์มันนะยังจำมาอะไรนี่บางเรื่องนั่งจีเรื่องท้อมาได้จีเรื่องบอกโกลกี้อันวัดเพลียมเพลียมไงแต่ถ้าบอสันจิตตุกอันนั้นอันอันวัดก็ได้ผมเงยกันตายกันดอยวิ่งคลายเต้าจีเรื่องระบบคนแสนคือจีระบบฉบับสตองดาปีเอาอแต่โจลสมาชิกคณะพระประชาชนสุดแต่อาจับกับสำลับมนุษย์จุนโตครึ่งยืนบานโดยอัดเมียนตัวไอจำในคณะพระประชังพักตั้งปูบงเรียนภาษาอังกฤษใจจำในดังกีไว้นอกดอลลูปแต่อันนั้นคือจีเรื่องมวยจีเรื่องระบบฉันประจมัดมาดอตันเนให้ได้บ้านจิขยมท่าเรื่องนี้ขยมโยงตามตำปัวเฟซบุ๊กได้ขยมมันดังท่าเวียคลายคลายหรือปัดปู่ขยมโยงตามตำปัวเฟซบุ๊กนึงบอกคลายคลายอันนั้นก็คลายคลายจ่อบอกปัดอันนั้นก่อนอาชีพบ๊อบที่ผีมวยได้เปรย์จมัดบ้านพญาสกรีนช็อตพญาบอกอ่อยขยมวันนี้หอยส้มอยู่บ่าวดาลีสัตชาในขนมนู้นนี่ตุ่มปัวเฟซบุ๊กมุ้ยมาตามพยมจำชมุสานปรุงชมุสานปรุงกดบ้านสเซเฟนนะรีบรบอัมปีกุลสมบัติในบกกลเนี่ยได้จูนโดกรึงยินตรบ้านบริจับตัวตามเพลฉบับซาบกกดมีนอัตเนยบีคือบัญชีตลาดแก่นั่นเองกุมเรียมตลาดแก่นั่งตัวตัวสกอลท้าตลาดแก่นิวกราวอำนาจหุ่นแสนนั่งกราวบัญชีเนี่ยมีอำนาจมีในท้ากราวอำนาจหุ่นแสนพร้อมตลาดแก่นิวกัมพูชีกราวบัญชีเนี่ยมีอำนาจพร้อมเหมือนแม้แต่กราวบัญชีหุ่นแสนนี่คือกราวบัญชีเนี่ยมีอำนาจเต็มให้ได้ปริจมัดบบยังอันซานุตรองจะมาผ่านใจถ้าบรอมันเนี่ยนุมีกุนสมบัติวีประหาเนี่ยนี่วีประหาเนี่ยนุได้จีปะประช้างช่วยคณะปะประชาชนชนะมีสันตนาจรานมกดอลปีมวยกีธาตลาดแก่นิ้วตายจดเจเจ้าประกันนิ้วตายจดเจ้เจ้าประกันเฮ้ยจีจงไกรในเคลียซานุกิดาท่าสมถนัดดักนวมปิจารณาหรือโกปิทับปิจารณานั้นช่วยสมรูลบ่ายยืงยกปิปีนี่โมดิเจย์โมวิพิอันนั้นจะคลำซาในซานังท่าตลาดแก่จดเจ้เจ้าประกันนั่งนะสมถนะดักน้อมปินัดปิจารณาให้ได้บานจีเวียนในใบตีมุ้ยกู้เปียถาตลาดแก่จดเจ้เจ้าประกันมีในถาจีก้าบินจี้โดยประยาวเตอร์ตลาดแก่ท่าก้มเจ้าประกันให้ไอ้ปีโปรเนี่ยนั่งมีนก้นสมบัติเนี่ยกีรีบรอไปพวกกีมีนพอต่างเกนะกิรคุณสมบัติมวยปีใบบุญพรำผมมวยผมเปิลจังเมื่อเนี่ยมวยติดกูสมาหนึ่งกับเรียมตลาดกากูตรองเปียท่าสมถนัดดักน้อมปิจารณาหนึ่งช่วยรกหนึ่งช่วยดอกสายรกยุติถอดจังเมื่อนี่มีในทำไมนี่สิมีในถ้าจีกากับเรียมหนึ่งจีกาตัวตุสกอลท่าตลาดแกเนวกรามอำนาจระบบหุ่นสายนึ่งอำนาจระบบเนี่ยมีนอำนาจเหมือนแม่นแต่หุ่นสายเนี่ยตรงนั้นความอัตราจังสอเปียธาสมถนัดดักน้อมช่วยปิจารณาตีมุ้ยไปกับเรียมตลาดกาธาบ่เนี่ยไอ้เนื้อไตจอดเจ้าประกัน
เนี่ยจูนดูเครื่องยนต์ได้ผลิตจับคืนเฉียดใดหนึ่งนั่นนะขยมดังตัวพัดดังแต่ถนัดดังน้อมกับนักปะเป็นเชื่อชนหายถนัดดังน้อมไม่มือตลาการนั่นหายเบิกถากขยมดังตัวพัดดังถนัดดังน้อมกับนักปะเป็นเชื่อชนนั่นสมัยกับเรียมเวียสมัยขนมเปิลแต่มุ้ยสมัยหนังกาตัวสกอลท่าตลาการนั่นคลาดบกกลขนมกับนักปะเป็นเชื่อชนเอาแต่กันนะปะไปชี้จนมีอำนาจแต่บรรทัดนั้นน่าก็อาจเป็นชื่อตลาดกาบานได้โดยเกี่ยวกับปังท่าเปิลได้กันนะปะไปชี้จนฟื้นการพิจารณาตึ้งกันนะปะไปชี้จนถนัดดักน้อมนั่งบัญชีตัวตลาดกาไอ้ดอกเลยเนี่ยเนี่ยรกซีเครื่องเงินเขาฉบับหนึ่งปริจิมต์จังซ่าได้ขยมเคินในขนมตัวปัวเฟซบุ๊กระบบสารปรุงก็มีอัตโนมัยหนึ่งขอแต่เปี้ยท่าจอดเจ้าจับประกันส้มถนัดดักน้อมเนี่ยปินัดปิจารณาช่วยมืออันนั้นเวสมาอันนั้นบัญชีตลาดกาเวสมาอันนั้นกำเริ่มตลาดกายกถนัดดังน้อมมากำเริ่มตลาดกาเวสมาอันนั้นปรับเนี่ยเวสมาอันนั้นสารเพียบท่าถนัดดังน้อมนั้นบัญชีบทตลาดบทคณะปัจจุบันหรือคนสายทั้งอันนั้นคณะปัจจุบันเองอันนั้นทุลบมีนกุลสมบัติเชียสังหังอันนั้นทุลบมีนกุลสมบัติในจีเนนาจังตืออันนั้นคือถือดอกเลนจังเวตรมีนเฮดพอลใบยางตีมุ้ยปริจมัดไปยืนไปจารณาเลือกคุณสมบัติโดยกรอนแต่ในคลายเชี่ยขณะปะไปจีจนไอทรอกซีเครื่องเย็นบ้านนะมีนบริษัทจีเรื่องนั้นการมีนแมนแต่การไปเชี่ยการมีนไงแต่บริษัทจีเรื่องนั้นวิการมีนจะได้ไปเติมจีกูลกาแมนปริจมัดเมื่อไปจำนวนตีมุ้ยบางยื่นเปรียบเทียบเนี่ยมีนคุณสมบัติจมพัวกับนักปะประชาชนนะให้ประพฤติเขาเนี่ยเปรียบเทียบจมุ่ยนั่งเนี่ยจูนโดเครื่องยืนมากระชอบได้ขวานแต่จีคำเองเลียนเฟซบุ๊กตามีนคุณสมบัติไอ้น่าสมาร์หนึ่งเฮนปื้อฉันกลัวแต่เฮนปื้อเวลาเธอจอกก็ได้ยักบนใช้ก็อัดเธอจอกก็ได้สุดดีนะบางในเยี่ยมปีคุณสมบัตินะคือช่วยกันนะปะประชาชนเนี่ยได้อาช่วยกันนะปะประชาชนบ้านคือเนี่ยได้บ้านมีนตัวเนี่ยตีนู่นขนมรอดนู่นขนมกันนะปะเนี่ยกันนะปะประชาชนเนี่ยได้เทือกตระหนักการมนุษย์สลับนู่นบางทีมันเจ๊ก็ช่วยกันนะปะประชาชนบ้านชาวเนี่ยอันนั้นจำนวนตีมวยบางยังเปรียบเทียบแต่หนึ่งวิบัติหนึ่งเนี่ยได้ช่วยกันนะปะประชาชนหายเติร์บ้านละเมือฉบับเติร์บ้านกันนะปะประชาชนจับดักกบชาวเนี่ยเนี่ยอันนั้นจำนวนตีมวยจำนวนตีปีบาสันจีแก่ทเวอมเปอร์ละเมื่อฉบับตระบาลตูตัวตระบาลตูตัวโดยคุณสมบัตินะดูชนะเนื้อขนมปฏิกรรมบุชีนั่นเองมันบัดจำเมียนตลาดกาไอตีโอตีหอทัศน์ดาราจีมนุษย์ละอตัวจบขยมละอทเวบนใจตีนนะคนตายทั้งไงหนึ่งขยมตัวพลันมาโตกี้ตายเยอะไอ้เดียร์ถ่าโซนาราชีมนุตัวเชราะกดตัวเชราะเทบานจีกดตัวลุ้ดมาโตกี้หมายถ่าพลันเนี่ยตัวลุ้ดมาโตกี้โยตัวลุ้ดตาอายกคนสมบัติแต่ขยมดาวใจตีนเทวบนส่องเพลส่องสารานึงตัวตูตัวจีมวยหนึ่งการลุ้ดมาโตบ้านเนี่ยอันนึงจะมาตีปีจะมาตีใบบ่าสั้นจิกรอนแต่โจลกันนะปะประชีชนเฮ้ยอาจรวยคลุ้นปริจมิดจังมันเนี้ยมันเนี้ยนู่นขนมปฏิกรรมประชีนะเต้าจิเจ้าต่างอ่ะเต้าจิเนี้ยจูนโตเครื่องยนต์ต่างอ่ะเต้าจิพลันต่างอ่ะให้ได้ตีมวยดำใบจูนโตเครื่องยนต์บานเนี้ยสุดจีดตีปีดำใบพลันมนุบานตีปีดำใบไวมนุบานกู้ยังตรึกบังชาเจกันนะปะเนี้ยเจกันนะปะสังครุจีระบานมาขายสังเตอร์เจร้องไงเจไลฟ์วิดีโอมาไงปรำดองเจอไอ้ระเบย์มองนี่ตัวมันระเบย์เลยเจให้ยืนตุกจองครองอ่ะวิดีโอหนึ่งตุกกราวไปเจบานมาขายให้เจนพลันไม่พลันธรรมดาก็ให้กราวไปเจบานมาขายให้จูนโดเครื่องเงินจูนโดธรรมดาก็นี่จูนรอทั้งไงบอกกี้จับมาแล้วนะยืนยกอ่ะวิดีโอหนึ่งไอ้มือเธอยืนถ่ายเนี่ยขยมมีนกุลสมบัติทลอบเจกันนะปะไปช้างทลอบไฟเนี่ยนี่ฮะทลอบไฟประหานี่ฮะ
ทรวงพิกลอันนี้มันซ้ำได้อะบาจังอันนี้ย้อนนึกมาตูตัวบากัมพูชีไอตูตัวจังบานเจ้าต่างอ่ะประเทศจุนต่างอ่ะไอจุนดูกลุ่มยินไอเธอเจ้าพลอนบานโดยกรวนแต่โจเตอร์กันนะปะประเทศจุนเจปะประช่างแต่มาขายปีขายใบขายหายตัวรกซีรุ่ยคลุนหาลิงสกมายขึ้นตัวให้อันนี้มาตูตัวหายหมดฮะเนี่ยนึงเนี่ยละโอฟื้นละโอทั้งไงนึงใจดอนนึงอันฟื้นละโออยู่ไว้ดึกดัดเลยอ่ะแต่พลันมวยเลี้ยงสั้นไม่จังแต่พลันตัวยังฟื้นละโอยังกัดประวัติรูปพ้องกัดตัวมวยปีใบทั้งไงใครชนะทุลอบเอาอีกกับมาทุลอบไปสร้องทุลอบไปเจนทุลอบช่วยกันนะปะจนทุลอบเจสโซนาราทุลอบเจสอมหนึ่งซีทุลอบเจเอ็นฉายเอียงไอ้จังตัวดอนแต่ปีลยังไทยละโมมากรุบกรอนนะเราเจนพลันสั้นหายเดือบเปย์ผลิตจับที่เขาจะนั่งตัวอ๋ออันนี้คุณสมบัติเวสซองตูตัวตัวเฟอร์สมัยกาตัวรวยคลุนจังประยมนะอะไรนี้ยมขวานจังมันเจียธาสมบัยตายสมาชิกสมั่งหรือบอกกันนักปะไปจีจุนก็กลุ่มเรียมตลาดกาก็บัญชีตลาดกาก็ตัวตัวสกอลท่าตลาดกาเนื้อกราวผมน่าหรือบอกกันนักปะไปจีจุนนะขวานแต่เปี้ยในใจท่าตลาดกาจะเจนึกแต่เจ้าปักกันส่งพนักดังนอมมือพ้องปีอะไรนั้นมีในท่าอันจะดังพนักดังนอมอ่ะให้อันจะเจ๊ให้จะมือนะพนักดังนอมบุษย์อยู่พนักดังนอมมันสะดับตามในสมาชิกมาแนนั้นตื่นเถื่อนจังอันนั้นวิจโอลกะระในใบยมยุคยมทามบานมันดังหายบาบอมยีปีกุลสบัดวิอัชเนียเฮงเปิลวิอัชเนียสุดดินานยักษ์บนชายที่บำราคนสายนู่นหายเบยืงในเจียมปีกุลสบัดเนี่ยให้ไปยื่นในเยธาไอตูตัวคณิบาลจังมนุษย์นักนองปฏิกรรมเชื้อสัตว์เจ้าไอจุนโดครึ่งยืนต่างอ่ะปัตย์มุ่นหนึ่งจุนโดครึ่งยืนปุ๊กเกย์คอนอ่ะไว้ปะฮากันนะปะปะช่างแต่มาใครพี่ใครถ้าไอจุนโดว่าอยู่ตัวตูตัวคณิมาสกุตเต้บอกเอาบ่าอันนั้นกู้บัญเจจังสรุปมอกอะไรนี่จำนึกแต่บัญเจท่าบ่าตัวลาแก่บ่าอันยาท้อคิดจัดวิธีในแก่ตัวตามเพลย์ชุบตัวตามเฮ็ดแก่เชื้อสัตว์อันนั้นคือเรื่องบกกลอดเมียนในเปียปอนจมวยกันนะปะจีจนอดเมียนเปียปอนจมวยถนัดดักนอมอดเมียนเปียปอนจมวยไอเต้ต่างอ๋อวันท้ายเบอร์ซันจะอดจัดกาโดยสร้างแต่ในนึงกันนะปะจีจนวิจิรุระบอบบางคนระบอบนี่กูจิระบอบปอนปอติปีได้สมาชิกองกาได้องกาพเนจรมันเนาะได้สมาชิกกันนะปะจีจนอาจได้จุนโดกรึงยินกับสำลับช็อปพลันไวมันนู่ปะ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 ជារបបអានេះបាទអញ្ចឹងនៅក្នុងប្រធានបទទី1នេះម៉ារីនិងអកករណាសៀមរាបខ្ញុំលើកយកពាក្យ3ផ្សេងគ្នាទី1ពាក្យជាប្រមាថទី2ពាក្យរិះគន់ទី3ពាក្យណាវាប្រហាជាប្រមាថគឺមិនមែនជាការរិះគន់ទេណាជាប្រមាថគឺជាកំហឹងដែលមិនឆ្លងកាត់ការពិចារណាការរិះគន់គឺជាប្រយោគនឹងជាគំនិតដែលឆ្លងកាត់ការពិចារណានិងមានហេតុផលការវាយប្រហារគឺជាផ្នែកមួយនៃការប្រយុទ្ធការវាយប្រហារគេអាចចាត់ទុកម្យ៉ាងទៀតថាការតស៊ូមតិនៅក្នុងប្រទេសកាន់ប្រជាធិបតេយ្យនិងការប្រកួតប្រជែងគេប្រើការរិះគន់និងការវាយប្រហារដូចជាបាតកម្មដែលមានសារវាយប្រហារដូចជាមានសាររិះគន់អានឹងគឺជារឿងធម្មតាដូចជាគេយកបេក្ខជនទៅតតាំងគ្នាមិនមែនរិះគន់អានឹងណាបងប្អូនណាគេពេញនិយមហ่ะសំបីតែកម្មវិធីទូរទស្សន៍របស់ណែតតកក៏មានដែរឧទាហរណ៍កម្មវិធីបរិស្ថានរវាងមតិស្របមតិផ្ទុយអានឹងវាយប្រហារហើយមានរិះគន់គ្នានេះដែរមានថាតែឯងចេះគួរធ្វើអញ្ចេះអត់មានរិះគន់ទេគឺស្វែងរកហេតុផលដើម្បីបញ្ជាក់ថាខ្លួនឯងត្រូវខ្លួនគេខុសអានឹងបើនៅក្នុងនយោបាយវិញស្វែងរកហេតុផលដែលបញ្ជាក់ថាខ្លួនឯងនឹងពិតជាស័ក្តិសមនឹងជាប់ឆ្នោត
มีกูอยู่ใบเหรออะกูอยู่ใบเนี่ยแบบตีนั้นคือมันซ้อมดึกครูนี่อันนั้นแกหาทักกะวีประหาขึ้นนี่ตัวเองจะหมดบางยื่นในใจเต้กาวีประหาหายหนึ่งการริกุนจะเรื่องธรรมดาในขนมระบบลัทธิประชาธิปไตยปฏิการจับจองกาวีประหาจับจองไว้ขนมบังกับสำลับอันนั้นคือเป็นการหากาวีประหาเลยในขนมระบบประชาธิปไตยเลยวันนี้อันนั้นเกี่ยวกับท่าการวมลบสิทธิมนุษย์ตัววิ่งแล้วยังเมื่อจีประมาณขยมถลอกจะเจ็ดจะมวยปรีจะเม็ดเรื่องไหนจีประมาณอะยมสัวกิสูธาให้ไอ้บ้านจีมนุจีปริจมัดอะไรมนต์หนึ่งเชียนโจลตลอดกาบอกสายจิมจังสัวปริจมัดมันตัดถ้าให้ไอ้บ้านจีมนุจีน่ะปริจมัดนะนะให้ไอ้บ้านจีมนุจีสรมไอเนียงสกุลบ่ามาจำระยะเปลในบ่าระยะเปลโรคสมนูแต่ปีนะอะไรในเยี่ยมปีเจประมาณอาจจะจ้องดังปริจมัดถ้าให้เอาไว้บ้านเจมนุจีบ่าประชาสมสนายบ่าประชาสมสนายอันเป็นชาวสมนูได้เตือนนะเนาะจังปริจมัดอาจจะใช้ไล่บานจีมนุจีกรมทับบานจีมนุจีทำมกปีทันจังแต่บดองให้ได้บานจีมนุจีมาบองกิงหูทื่อไอเกเหมือนบานทื่อไอเกเหมือนบานขังจระเนนเลนยาสติรีสกเอ็นยกปรกปนมันเนี่ยบ้าสินาตุยมกปีขังตุกจัดเหมือนบานเมียนจำลอยเต้าเต้าขนมนั่งเมียนเต้าเต้าคือบุตรสาวนะอันเมียนกายโยเคยมาขยมเมคริสตินายูเอสคริสตินากลางก็อ๋อก็เติบแต่โจทำไมอัดบานมือสำนวนให้ไอ้บานจีมนุจีบ้าต่อก็มาคาร์ตีลปริจมัดมาเนี่ยจันรีทัชจันรีทัชมาโรยเป็นตุ๊กว่าขังแม่จันรีทัชก็ตาขังบ้าพัดจีมันโดนจัด angry ขังมีนบอกว่านี่ลอยเต้าจระนะบ้าปริจมิดจุ่มลอยมีนแต่มวยกุดให้ไอ้บ้านจีมันโดนเจมกปีมันโดนไปขังขังกับขังแต่มวยเตะบองโอนมันโดนบอดขังได้เจเนี่ยอะไรจำส่วนมือมันโดนบอดขังได้เจแต่ฟันนั่งเตะมาไอ้ไอ้ใครใครกงบักเซ่ใบถึงปอได้คำวิสนาเต้ให้ได้บ้านมนุษย์เจ๊มอกปีมนุษย์ขังอะไรยิงสู้ติดให้ได้บ้านจีมนุษย์ขังขังเวกการล้างเจงปีเรื่องเซ็งเซ็งขณีเนี่ยคลักขังโดยซาประลองเพลียขังโดยซาบัดเลยไม่ได้ขังโดยซาเนี่ยสังซาตรวจเจ้าบ้าขังโดยซาเนี่ยกีคือไว้ไอ้จังเตอร์บ่าขังในซ่าเหมือนโดนบ่มนองนั่นเองขังในซ่าเซ็งเซ็งเตอร์ฉันจำลอยตีมุ้ยได้เตอร์มนุษย์เจ๋คือมกปีมนุษย์ขังฉันบรรยายสุดท้ายมนุษย์ขังมกปีจนกาลมนุษย์นึ่งมันเนี้ยกิจจับกับหกบานนั่นเองกิสระเท้าก็ขังได้อักลุนไอ้เทวเลียกีดอลตะกี้ย้อนเนื้อผงแห้งอันนั้นก็คังเลยฉันยังไงตีนเดี๋ยวไว้เนี่ยให้ไอ้บานหุ่นแสนจีมอไปหุ่นแสนคังมอหุ่นแสนคังให้ได้มาหุ่นแสนคังมอไปกันนะปะสังกุชิตคลังเชียงกอดแต่ปัญหาก็ได้ลีโอยันเนี่ยกอดกัมติกสังกุชิตอัดบานบ้ากอดกัมติกสังกุชิตบานก็เล่นจีไอ้ให้ได้บานจีสำดักเนี่ยมันจีสอเข่งก็เจก็อาจเจในขนมเตี้ยหรือก็ตับปีเนี่ยอายุอัดดังปัตย์จะซาทีละนะยังอาจฉลาดท้าโมบิกอดอัดขังให้ได้บ้านจีฮอนซานอัดเจก่อนกอดในเรือเวติก้าปีโปรก็อัดขังก่อนกอดฟองจะให้ได้บ้านจีฮอนซานนี่กอดเจกันนะปะประชังให้เองมีไงโดยซาแต่กอดขังให้ได้บ้านกอดขังโดยซาแต่กอดจัง
ต่ปะปนังตาจังอันนั้นนะบนเทือนติสจออันนั้นกีธาบบปะเฮ็ดในกาเจประมาทคือมนุษย์เจโดยซาแต่มนุษย์ขังอัดเมียนจำลอยใส่มันนั่งเตะบ่าวสบายดิเจกันเองนะอาเจเลี้ยนนั่งเกมันเจปุ่มังอ่ะประกาศย้อนมาอ่ะน่าจะไรย้อนนั่งเกมันหาเจดีบ่าอันนี้หาเลี้ยนซอยมวยติดให้แต่ไว้บ้านจีมนุษย์เจนั่งมอกปีมนุษย์ขังอันนั่งจีเรื่องมวยปัตย์เปี่ยเจเวฟทัดเนื้อขนมคล้วนมนุษย์บ้วนยางเปี่ยเจนะอันนั้นบุปผาให้ขังนั่งวิจัยตนามนุษย์ตีมวยคือมนุษย์ขังอันนั้นจึงเท่าปีเดียวยังขังยังเจมนุษย์ตีปีคือมนุษย์รกจัดมาฝนมนุษย์การรกจัดก็เจได้นะในปีนั้นได้มนุษย์การรกจัดมนุษย์นู่คือเจเต้าเจียตุ่มลวกไตมาดองวิอาเจโดยซาแต่ขังหรือเจโดยซาไตเหมือนขังตีใบแม่เนี่ยมนุษย์มีนวิบัติอัดการรกจัดได้ยังไงแม่นกูดแม่ได้ดิมีนวิบัติอารมณ์งี้ปะดองกิจอังอารมณ์งี้ปะดองกิจจ้ะเรื่องไอ้ติดจะเล่าอันนึงหายแต่มนุษย์เชี่ยวชาญมนุษย์ฉับปะดองกิจจ้ะบ้าอันนึงก็งี้เจมังงี้ขังอันนึงเป็นเรื่องงี้ขังไอ้จำไหนจำมนุษย์ตีบุญมนุษย์กูดมนุษย์กูดเจดอาแทบพอลเต้าเจเจเต้าสาวสาวเต้ายมยมเต้าเชียงเชียงเต้าด่าด่าเต้าสระสระจังไปจะมัดนะบ่าวกาลแน่บองโอนขึ้นเนี่ยเจประมาทคือมีในท้าเนี่ยนุขังนั่นเองขังปัตย์แต่รัวกาเจประมาทตั้งอ่ะนั่นเองกาขังตั้งอ่ะคือสัตย์ข้ออันนั้นคือจำลอยมวยเตี๋ยมีนเปคละเจนี่มนุษย์ตรำตรายจีมนุษย์ตรำตรายอติหอถาโดยจีเรื่องคือจับขมิ้นช็อกสายเพลิงจับขมิ้นช็อกสายเพลิงอันนั้นวิ่งมันชูจับจับขมิ้นขมายยืนในรัตนกิริย์นั้นช็อกสายเพลิงหรือก็เรื่องในรุมโลบสำลักนี่รุมโลบในรีสำลักยืนเคยยืนเจอันนั้นอัดเข้าไปเจหรือว่ายืนนั้นคือบังหาอย่างปีเพียบวิจิมีนเวงประเทศบริษัทในยืนกัตตาปิเจอันนั้นคือยืนแมนยืนมันทอมาดาเลยกัตตาปิเจเงี้ยเจเงี้ยเจเงี้ยเจอันนั้นคือโดยสาแต่ยังนั้นวิกาโรคจัดยังขังวิมีนขังเขาวิมีนขังตราได้ด้วยขยมติหอมไหมยังขังเกชอกสายเปลืองก่อนขมิ้นยังขังเกลุ่มลบก่อนขมิ้นสำลับอันนั้นยังมันเจปัตย์ตัวยังนากระด้อยปีเจวิกาล้างเจงปีเปี้ยขังก่อนตาขังนู้วิโดยสาไอ้นะบรันโซอันนั้นจึงเสียงขังวิมีนักขังตราวิมีนักขังเขานั่นเนี่ยมีนักละฟื้นไอ้เกขังอันนั้นคือวิมนุษย์เขาได้ยังประเทศนบัตติปีปริจมัดเชียร์บรอนิตการปริจมัดไตเตียนตูรตุสโซนดาราสระเข้าจนพนักกาพลัดพโดพนักกำเนิดจันยกพระดลเมรกปนตายมันยกเมรกตะวันบยงตามประพบปอดมินซีอันอีนั่งอาซีเสรีได้ตรบานดอกสร้างรวมขี้บ้านเป็นเจ้ากาลปีไงตีมาเพย์ผมบุญไงตีสามสับถ้ายนฮะได้ดักเน็ตดำนาจันจันปีกัมพูชีตือปฏิจันตรบานจันแฮมมันเอาจอกจอดหายตลับหมกดอลปฏิกัมพูชีจำนวนนี้บังเจ้าไอ้เขินโดยแต่ในขนมเย็นในขนมประเทศในบทที่ปีนี้ถ้าปีพบโลกหนึ่งบัดกัมพูชีจับตั้งปีปิลได้ชล่องในวิรุกโกรนาพลิมพลิมในขนมประเทศกัมพูชีมั้งขนมบานเช่นในประเทศในบทมวยถ้าบ่าวฮุนไซน์เหมือนบัดปีพบโลกหนึ่งบัดมีในถ้าบ่าวฮุนไซน์เหมือนบัดจันเฮ้ยแกเดฮุนไซน์เหมือนบัดนู่นั่งแก่เดฮุนซานมันทื่อแต่เลยจนจิตจันรบมือเนี่ยคือทื่อไอจันปัดนะมีนกาปรวยบารมถ้าจันได้เนื้อสกมายได้ฉลองกัดปฏิกรรมบุชีปัดจะมีนโกรนา
โอ้ชั้นคิดบ้าหรอโอ้กี่เป็นนักเขินชั้นจินเนี่ยเละได้มันนี่เวียนวนแต่ท้ายชั้นก็เท้าไตปิจารณาได้ชั้นประพบโปดมีนี่ตระบาล fresh new ตัวเจ้าท่าคลายคลายแต่ท้ายมันนี่กาปัดประพบนี่อายกจิกาบานตามระยะ CNE นั่งอาจีสิไรมีในท้าเปี้ยได้ท่าตัวเจ้าคือจิกาเละบังนึกาห้ามจอดมันตัดตัวยกยนต์ฮะเนี่ยเราบอกกี่วันจะมาเนาะประเดี๋ยวมันยังเกิดเมื่อสมบัยแต่จนจิตชั้นชั้นมันตัดตัวพ้องเอาแต่ฉลองกัดกรรมบุชีเนี่ยมีในท่ากาในปีอย่างตีมุ้ยชั้นพัดดอลเมรุกไอกรรมบุชีคนไทยมันอาจยกเมรุกไปกรรมบุชีตัวเป็นบานเทกรรมบุชีสำหรับไทยตัดตัวยกเมรุกไปชั้นแต่มาเนาะตีปีชั้นบางชัดตุกกรรมบุชีจิตหงสำรามรุกมีในท่ากี่แอดอกสายวิบัติหรือกัดบัดถอยเพราะฉันอดมีมนุษย์ทอที่รัฐบาลกลุ่มนี้นู่นเน็ตตูเจอริชาร์ดจุกัดฉันไอ้เอาไปเชื่อประวัติหน้าได้ตุกเมรุกฮะหมกกัมพูชีเน่ดำใบสำอางเมรุกในขนมปฏิปิปรุปุกี้บนขนมปฏิอาจลองสลับฉันเฮ้ยวิมีนวิบัติเศรษฐกิจนึ่งวิบัติมันตีเป็ดวิบัติไทยรัศดรวิบัติสังคมฉันบอกแกสันนิษฐานตามระยะพิบมันจะบาดล้อธรรมดาพิบมันจะบาดล้อปฏิหอถาบอกบองโอนคืนไตรเนี่ยขนมตึกบอกโอนตะไตรเมียดแบบปานบ้านกับบ้านได้เนี่ยบอกสันจะไตรเนื้ออัดสังเจงมาทียังไม่ได้ถ้าแล้วนี่คนสายบังกอพิบมันจะบาดล้อยังไอสันนิษฐานทำไม่กับบ้านได้ไม่เนี่ยดรับหน้าไปอัดเบียนกาเป็นเจ้านามวยยังก็ไรนี่เด็กยมดักจำลองเชิงถาฉันเอาอีมีโรคคนไทยมันจะตูดโรคมีโรคทีเนี่ยมาดอจำนวนนี่บ้านจีขยมดักประเทศนบัตถะฮุนไซน์กัมพูชีหนึ่งตรึกบัดหนึ่งเป็นนะได้ปีพบโลกเตียงมูลบัดกัมพูชีอะไรจับประดานประดาประดาบอกโอนมือวิซีจังหวัดคณีเลยนี่ปีลได้รบบัดประเทศคลุนเองอเมริกบัดประเทศคลุนเองฮุนไซน์ประกาศบัดประเทศประกาศบัดอรบอันนี้ปีลได้เวียดนามบัดปฏิหุ่นสายประกาศบัดพรมแดนเวียดนามเปิลได้ไทยบัดปฏิหุ่นสายประกาศบัดพรมแดนไทยจังหุ่นสายบัดปฏิมันแม้นโดยซาแต่ก็จังบัดที่โดยซาตายบกกี้บัดเอาเฮยก็มันนั่งจะหอตื่นนะดำไปกับไอ้ถักอันก็เบาปจิจุนถากก็บัดปฏิได้เนื้อซอจระมุยคือจันไอ้เลยเนี่ยปีนี้ได้ชั้นประจัดประจายจมพวกกัมพูชีได้ซาแต่ชั้นอัดชื่อเลือดระบบผลสายนี่อีปรู้นะบทสั้นยืนเดินบรรทออ้อยหาโจตตึกได้ชั้นเทียดกู้วิอาจสำลักไหมประชีชนชั้นตามวิจารการฉลองเมรุจังบรรทออ้อยจมดนี่ยืนเท้าด่าสมดุลสู้ถ้าตากัมพูชีเนี่ยซาเลยบ่าผลสายประเทศกี่คลุ้มปีนี้ยังเมื่อสักการมาผิดมุ้ยคนสายปุ่นเลื่อนจะบับดักประเทศทัดน้องเพื่อประสานวิมลให้ได้บ้านเชื่อคนสายมันดักประเทศทัดน้องเพื่อประสานปัตตานีขยมในยุทธาเพื่อประสานนี่คือนำไปดอกสายวิบัติเหมือนแมนจิกากายระบอบเนื่องเหมือนแมนขมิ้นตีไปจอบเลยนี่ขมิ้นนัดระบอบขมักไข่ปีไข่ใบไข่บุญไข่แต่ตามสถานการณ์ผิดพบลบเศรษฐกิจนั่งโกรนาในปีนั้นในสถานการณ์จอบคือดอกเพื่อประสานจริงมาแต่เรายังตลอดมือมาคนสายเป็นแฮดไอ้บานเจ้าเลยกดจับดาวเฟื่อนึงเลยซาตำน้องจีตัวจีกดมันได้เนื้อขนมเพียบอ่ะสอนก็กงตายปิดพบลบบัดเจ็ดได้จังกดเฟื่อยังโดยชนะดังใบเอาวิสรอบตัวนึงสถานกาใส่หาสวรรค์ภูมิกัมพูชีใต้ปนกดังใบไอ้สรอบตัวนึงสถานกาจีนึ่งสถานการณ์อันตรายจิตใจปนองจังไอ้เลยหนึ่งปีนี้ได้ผิดพบโลกบัดกัมพูชีมีนิบัติต่อกัมพูชีเติร์ทฟูอย่างไหมจังบ้านที่ขยมมาสั่งเหมือนขยมเสียตบมุ้ยขยมพัดดอลนึกกับนึกปีอย่างขยมพัดดอลนึกกับนึกปีอย่างโดยโยงตามสถานการณ์เจ็ดสดายโดยโยงตาม
ขยมยงตามซาปอดเมียนปีคือวิโอเอนังซาปอดเมียนทำไมในขนมประเทศกัมพูชีพวกขยมบานอ่านวิจิกรรมนัดละอกรรมนัดตีมวยสมัยขยมนะสนาเตอร์ระบอบหุ่นแสนเอาทเวเตตรงตรีทมแฮดไอปิปรูกาทเวเตตรงตรีทมอาจเงียดนึงเงียกาปีนำเบยยังดังท้าเตอร์นนน่าเตอร์ได้ในไอเก้าแต่น่าเตอร์ผิวบาลบาลมีนกาทเวเตตรงตรีทมตีกูยังมันดังถ้าเนื้อนาดาวจำลองเนื้อนาตูเตียงประเทศเตนุตุจิดักประเทศทัดแต่ขนมเพียบอสันก็วิอัประหยัดได้คือมีนแต่ฟื้นไอประชาชนอสันได้ปะเนาะให้เอาไว้พิปรุบยงตามทำไมนี่บยงตามทำไมดึงลูกประเทศสามหนึ่งสี่ฟื้นเนื้อจำนวนได้กำหนดด้วยขณีทำไมกีบานเสจำลองเชื่องอัตบอดถ้าให้ไอบานเชียกเรอกาปีตุบสกัดโกรนะบ้านประสาวจึงอรบนี่จำเล่าอีนึกน้องนึกกีดเซเวอร์อย่างนากระดาวสินะตัวโดยซาตายเกาหลีจัดวิธีในการทวีแต่ชีบตัวนตรงตีถมมุนเปลได้เมรุกนึกวิจิตรดาวคลังนึกเปลน่ะได้ยิงทวีแต่ชีบตัวนมุนเปลได้เมรุกนึกวิจิตรดาวบันดาลอ้อยเก๋อาจกำนัดอัตสัญญาณเมรุกในสกัดสลับนังกาฉลองบานฉันประโยงตามทำไมยังเคยท้ากูเรบานเพื่อจุกใจยังได้มาต่อเถียดเพียบจุกใจในกาตุบสกัดเนื้อกูเรได้กาปีดบงปริจมัดกาวิวัตจนเล็กมุ้ยกูเรเล็กปีอีรังเล็กใบมันนี่รบประตูนี่นะยังมืออัมเรตโจลิกดอกเล็กดอกมาเพย์นะเล็กมาเพย์อ่ะตกกระไรหมดทีนี่นี่อะไรวิตเตอร์เชื่ออเมริกาเล็กมุ้ยอิตาลีเล็กปีจันเล็กใบนี่นี่อิรังเล็กบุญเอสปานเล็กปรามปรังเล็กประมุ้ยอันนั้นตามตัวเล็กประดอกสอนวิไอมอนจังให้ได้รบวิลุตตัวกับปูตารางรบปะวิลุตตัวกับปูตารางให้กระไรทะเลมากระไรบาดตารางในการฉลองในการสลับตัวเองอะไรอเมริกาเล็กมุ้ยเราเกิดอะไรทะเลปีมดอเมริกาปีอ่ะเห็นไหมจันเล็กมวยอ่ะแล้วแต่จันเล็กปีเห็นไหมอเมริกาเล็กมวยเป็นแล้วสังสัยอิตาลีเล็กปีอ่ะอเมริกาเล็กมวยอิตาลีเล็กปีจันทะเลมาเล็กใบปัตตานียังอัดตอนใจเรื่องจันเล็กยังยังปีตัวเล็กได้ยังบานเคยเรื่องจันเล็กเรื่องมันเล็กนั่นคือเรื่องนโยบายมวยติดเนี่ยเรื่องนโยบายเราบอกปัตกุมันนี่ปัตตาแล้วยังมือเราโยงตามเนี่ยจำนวนนั้นบ้านพอลกับนึกนี่ตัวอ้อยสารอเมริกานั่งอรมณ์โดนาทรัมโยงตามสันสัตโปรมีนในเซตาบิมีนก็ท่านั่งกรงทวดแต่มวยเลียนไม่เนี่ยบองกาลีมาเลียนอัลมังก็จับประดามบักแช่ทวดแต่ตรงตรีทมเมืองใดหายกร้อยปีกาทวดแต่ลัดแต่พอตรงตรีทมกู้กิตุบสกัดปุ่นละเบื้อนวีเนี่ยละเบื้อนอัลมังวิริตแต่ใดบารังนกไข่นี่ไพน์แก้หรือบ่รถทาวิบาลบารังนกไข่เนี่ยมากระกงแบบเมซ่าเนี่ยไข่บุ้นเนี่ยเกย์กลมรวงทวดเตะปีเลียนเนี่ยปีเลียนเนี่ยปัดถมให้เหม็นจอบไปนะจังปีพบโลกปัจจุบันนี่เกย์จับพัดดำรกเกย์จับพัดดำทวดย่อไปที่ซ้ายทวดเตะตรงตรีทมหนึ่งดำใบเงียกาปีดังไปตุบเศรษฐกิจปีพรุ่งบริษัทในยุโรปอัดเถื่อแต่ดังตูเตียงปฏิเนี่ยจังบานเชียร์เหล่านี้เชียร์ปะท้อมเกี่ยวกับมันดูนึกเตียงก็มาเอาจังดังไปก็มาวิ่งเลื่อนปีกว่านั้นวิ่งเลื่อนไหนคลายตูเตียงปฏิเต้าคือสลับอันน่าช่วยน่าเลยดังน่าช่วยน่าจังตุบก็มาวิ่งเลื่อนปีขนมกับลองปีนึงกิตรสาวชีริโรกสดรกน้ำให้เด็กขนมกับลองปีนึงกิจจะประดามจัดวิธีในการเถื่อแต่จังไปโยงตามทำไมปอดมีนทำไมบุญโยงตามหลวงประเทศสองหนึ่งสี่ห้ยนี่บันดอสรังในยุทธศาสตร์ในประเทศเกาหลีในเต้าอเมริกอัลมังโนอารบไอ้เหล่านี้ก็ทุ่ยจุดตันยิกาตามดังใดบันจุดตันยิกาในการเถิดเต้ขยมเฮ็ดไอ้บันจีสัมดัตอักเกะมหาเสนาประเดี๋ยวจูฮุนเซนมันยก
จำนวนหนึ่งได้ไปพบโลกเกี่ยวกับปวงแต่ปริบรมบาสันจะมีนใจตนะจ้องตุกสกัดในประเทศกัมพูชายังกำหนดตีมวยให้พอลในขยมเลือกลายนี้นะยมทากัมพูชากู้ไต้ฝุ่นแต่ตรงตีทองเฮ้ยแต่ได้ฝุ่นบนเกย์ด้วยนวารบกี่ฝุ่นแต่บนเกย์นั่นน่ะหนักดักนอมหนักดักนอมมีในท่ามุนไตรรถท่าปีบาลเนี่ยมุนไตรท่าบาตรถือแต่แล้วยังเมื่อนอลมองนอังกฤษมีนกาสังสัยถือแต่ให้นอังกฤษมันแม่นถือแต่แต่บริสจอนสันนี่ถือแต่สตูแต่ต่างอ๋อคนไต้เก็บสายไต้เนี่ยได้ฉลองเนี่ยอัดฉลองเกือบสายนออเมริกโดนัททรัมป์อนุประธานาธิบดีเนี่ยในบารังก็ถือแต่มาครองไปนี่กุ๊บคนนี้ถือแต่กระทรวงสุขาภิบาลอากาศเลขาธิการว่ามาครองฉลองนออเมริกประสิทธิ์ประมาณเนี่ยฉลองในบารังประสิทธิ์ดำนางริชจะดับเนี่ยฉลองไปนี่ให้อ่านอัดดึกรถมนตรีมันเนี่ยตระบาลสลับจังในขนมประเทศกัมพูชีกุมรู้ตีมวยปรุรถท่าไปบ้างสำคัญนะจีนดักนอมประเทศเต้แต่จีกุมรู้เต้แต่เธอแต่มนตรีมนเกย์เธอแต่มนตรีคือพระดาวจริงที่หุ่นใส่บัดท่าหุ่นใส่คล้ายอันนั้นเตยเทียดกับกูเธอแต่ได้แฮดไอ้บองปอนเนี่ยบักกันนายยิงดักนอมยิงอัดพังฮันครูไหนยิงตะดาวเธอไม่กัดจังเต้แต่พระดาวจริงปีธนาดักนอมหายเต้จะตรงตรีทมนี่โดยประเทศเตยได้เกิดตกสกัดจำบัดนั้นจังปริจมัดยังอาจสู้เรื่องอุปกรณ์มักเอลิสมินทาจมบทสันจิตเธอแต่ตรงตรีทมตาบ้านอุปกรณ์ปีหน้ายมชื่อถาประเทศกัมพูชีนี่จัดจุลสามีนจำนวนสมาร์หนึ่งประเทศกีมาไคต์หนึ่งกรงบังเกาะมวยบางคนกรงบังเกาะมวยมีนประชาชนจังฉลามเชียงประเทศกัมพูชีมวยต่างมูลฟังเดอะไทยนี่สมัยกรงฮานอยในประเทศเวียดนามมวยนะมีนประชาชนฉลามเชียงกรงกัมพูชีพองตอนนี้ยมจังใหญ่ถามบ้านสมบัติสมจันก็บ้านได้ทวีบันกระถาอุปกรณ์จันอันมีนคนเพียบจะจันเป็นนัดมีนอายุอุปกรณ์เริ่มมาปีนะยังเฮานะโควิดประสาทเชียงอัดเลยสำนักบุษณ์จีสนาเนี่ยอาจจะป้อนช่วยอาจปฏิรูปก็ช่วยบ้านได้อุปกรณ์แต่วันนี้อาจองค์การสกปรกไปพบโลกช่วยจันองค์การสกปรกไปพบโลกรบจะป้อนมวยจำนวนเนี่ยก็อาจช่วยอุปกรณ์แต่บางกะลีคือครบครันนะสำหรับปฏิกรรมจิตตัวนะจังกำหนดได้ขยมพัดดอลเลือดตีมวยนี่จำนวนตีมวยคือการฝึกแต่ตรงตรีทมโดยโยงตามบทไปสอดโยงตามพนมเปิ้ลโยงตามเนี่ยตั้งปัวซาปอดเบียนทำไมในขนมปฏิกรรมจิตหนึ่งโยงตามวิโอเอวิโอเอบานเทอร์สกัดไดรีกามูสไดยมปีพิบมันจะบาดล้วได้จีไฮน้อมไอกรุธนะเน่ไซมิทรีอะไรนึงวิโอเอคืนใจถ้าพิบมันจะบาดล้วได้น้อมไอกรุธนะได้กี่บ้านดอกสร้างเนื้อระบายกาหรือวะอันตรายจิตมูจำนวนซองไซท่ารัตพอลเนื้อขนมประเทศอาเซียนอาซีมูจำนวนมันเปราะกระดายกี่บ้านดักสำนูสู่ฐานเจสินาตุประเทศลาวประเทศพูมีจวบปรุงแดนจันประเทศบายจีมันฉลองตัวเองประเทศกัมพูชีในประเทศเวียดนามทวีตบัตแตมีนมันเนี่ยดาเคเอชมันนู่ฉลองเจียงบุรีเนี่ยมันใต้ลัดแต่พอลมันกู้ไอ้ตกจัดนี่ประเทศจันตะบานกีซังไซท้าเลือกจำนวนมนุษย์ฟลักนั่งมนุษย์ฉลองอันนั่งนานาก็เขียนยัยได้ดอกจันมูลเหตุได้กีซังไซประเทศอาซีมูจำนวนโดยเฉพาะกัมพูชีเวียดนามลาวพม่าเนี่ยถ้าการทุกการรัฐพอลึ่งมันกรุบกรวนดอยกีสำอางแต่เลือปัจจัยกติในการทุกแต่ปีอย่างเนี่ยอันนี้ประโยคตามวิโอเอขยมสังเกตตีมวยปัจจัยกติในการทุกแต่ตีปีการทุกแต่มันกรุบกรวนเหตุไอปัจจัยกติในการทุกแต่เมียนในถาวิอาจเมียนเซิงเซิงขณีการทุกแต่มันกรุบกรวนเมียนในถาอัดฟื้นเต้บ้าเหมือนฟื้นเต้โรไม่เคยอุติฮาวทานเด็กขนมปังเตะการมาชื่อปัจจุบันเนี่ยจันน่ะ
นขนมประเทศกัมพูชาอย่างเขาใบมือเนี่ยนั่นนะปีมือเนี่ยตุ๊กโกระไหนประเทศออสซ์ให้ได้ปุ๋ยบอทเธอเต้เนี่ยยังเหมือนเธอเต้จังหวัดคืนอย่างจังกีธาตำนองจีกาเธอเต้นู้มันเมียนเพียบดัดดอลให้เก็บบ้านประมีนแต่เวงทาเฟื่องดูชนกการเละบังการทุ่ยเตะวิ่งบรรดาละมีนพิบสระเปิดสระเปิลนั่งนะวิ่งหนึ่งรัดแต่นอมไอ้มีนวิบัดชลองสลับไอ้เรื่องยิงมือยิงพี่ก็ตะลืออนาคตประจิมต์อันนี้คือจีไอ้บัดไปเพี้ยตามใบปัจจัยสักมวยนะยีนันอุติฮอถ่าไอ้เรื่องนี้พิภพโลกกระปุกมีวิบัดอะปฏิได้หมอห้ามนายเศรษฐกิจทมๆโดยจีรบอเมริกาญี่ปุ่นจะป้อนทั้งไงเนี่ยดูจัดสับผมไปเนี่ยเนื้อโตโชว์มวยทั้งไงเราคืนบุญเจริญไปพบลูกมาห้ามนายกับปุ่มมีดบัตรเลยวิเชียรติป้อนแต่เลยปฏิกริยากรให้ปฏินู่มีนจำนวนเช้าในซาการฟื้นเตะตำตรังโดยหน่อมเลยโดยเนื้อปรังโดยเนื้อรบมือตะกุยคลาดปฏิอาซีมวยจำนวนโดยจะกัมพูชีลาวเวียดนามเนี่ยภูมีกุยมีนโมตนาพิบอัดตัวมีนี่ในสาการเธอแต่อดัดแล้วทั้งไงนะกุ๊ดอุติฮอถาปีใครกราวติดสับไตสถานการณ์ในอเมริกในญี่ปุ่นในอรอบในกุเรย์มีนพิบสงบสงัดอักตุบสกัดบานปีนักบอลปนตีเมื่อเดลิอุยตาหนึ่งมีเรื่องการไล่บอลปนตีเมื่อตาหนึ่งมีเรื่องการไล่เรื่องเงี้ยบังพอดให้เจอเรื่องทอมจีดเนื้อเปลี่ยนได้ปฏิปิภพโลกสงบสงัดไอ้ทอมทอยถือเป็นบ้านนั่นนะเกย์หนึ่งเมียนกาปรองประหยัดกลมเอาเวียกเกิดหลังซาจีทำไมเนื้อเปลี่ยนได้เกย์ปรองประหยัดกลมเอาเวียกเกิดหลังซาจีทำไมเกย์หนึ่งบัดกาตมเนตตมน้องจีมันดอกอัดซ้ำจีมวยปฏิได้คลุนไอ้ท่าอดมิ้นหายเกี่ยอดจืดเจี๊ยมาร้อยเท่าไรเกี่ยหนึ่งไอ้บัดกัดปัดตำเนะตำนองบัดหอซ้อนปีกัมพูชีลาวไทยเวียดนามหายหนึ่งจันไอ้ให้ไอ้ไปพูดหนูเป็นอะไรไปบัดนุ่งไปก้อนหายไปสระสระมาวิ่งนั่นนู้จับปัดเอิมประหยัดประหยัดจ้ะเตียนนู้เศรษฐกิจในประเทศเนี่ยมิ้นได้เทียช่อหายขนมระยะเปลือได้วิทสระสรันวิรื้อลังวิ่งเศรษฐกิจได้เคลื่อนสากโคโรนาได้วิ่งเงือบมาวิ่งขนมกำลังได้เปลือกเศรษฐกิจเงือบมาวิ่งปุ๊กเก้เมียนกาปลุยบารมในปฏิมวยจำนวนได้อัดเมียนปัจจัยกระจายเต้าปฏิโนหนึ่งสัตว์ในขนมพิบยุ่งไว้ในตำเนตตำนองเป็นกิจกรรมนังกาตื่นเปลือกปฏิได้เนื้ออาซีมวยจำนวนเพลาะโจมองมีในถ้าการวิบัติดำนาลคณีวิบัติโควิดนะการดำนาลคณีจูบอาซ้ำดำนาลคณีเกี่ยจอบมุนอาเยื่อเนื้อตะรงกลัวโดยสายโดยสายแต่อดมีเพียบฉบับหรอปีนุกยังเชื่อแต่ไปพบโลกนางอาเธอกันกาปีตีมวยเกี่ยหนึ่งบัตตำเนตตำโนมันดาหัสันมันเอาเรื่องนั้นเกิดหลังเว้นอย่างนองปฏิบอกกี่ตีปีกี่หนึ่งจุยเป็นจุนเนี่ยจำเนียนไปใจกันเต้นังอุปกรณ์ดันเบย์จะทั่วแต่เอาเจาะใช่ไหมปีพรุ่ดันเบย์กับเอาวิจริตเรื่องดาวต่อเตียนปีพรุ่ดาวปีพบโลกอตีหอถังรู้ขลุ่นหน่อยคนไทยเนื้อปะเงยกันเต้ากัมพูชีเนื้อปะเงยกันเต้าเวียดนามลาวพม่าอันนั้นเรื่องมวยนอจันเวตูจังไปพบโลกเรื่องไอ้เรื่องมวยนอวาซีปีใบปฏิวิมันอาจลองหลังเป็นบ้านว่าแต่ตัวอย่างน่าก็ได้ก็ยังเจนอาบบีบขนมกับลองไปดีกี้สระสระนั่นนะยังสัตว์ในขนมกาประตูประตายเลยหนึ่งให้ปฏิไกรกรอเนื้อเป็นหน้าได้เป็นมัดนะวิตุซาจ้ะวิเงือบหมดได้หลุดบ้านนะจังบ้านจีขนมพัดดาวจุกบอลทากู้แต่ทั่วแต่ตรงตรีทมโดยยกกลุ่มรู้ตัวตามปฏิกรีได้มันแม่นแต่กับรูปเตกเรได้ไปพบโลกปัจจุบันกี่กับปงเธอจุดนิการหนึ่งอาลามังอเมริกบารังไฟตบไตจำนวนไอจำนวนไปเชิญเชิญเลยบุษกนี้ไปเรียนจนฮอสกนี้
ตำรังกับตุยคณีโดยแท็กซี่ใช่ไหมโดยแท็กซี่ตำรังกับตุยคณีเวลาเสียจะร้ายโจ้บางคนยนฮักยมจีเนอร์มริชยมจีนักบอสตันจีนในนิวยอร์กไอ้นี่นะตำรังก็เมื่อตามแบบอุ้ยตื้อมีอะไรเพลิงกับหอมกี่ชกมวยเชนพอดตุยตื้อมาหน้ามวยเชนติดเชนยันกึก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 ชกสั่นนะอันโดยสอกยืงสอกทำไมมาสตูเดสงาเป็นตะคืนยนฮักชิวมวยจังตื้อมาเนอร์ฮ่องกงในคณีบอลโอนเนอร์ฮ่องกงบัดซันยี่โชว์เมื่ออะไรก็จ้าโชว์เมื่อถ้าตำรังโดยสมเอายนฮักนั้นตำรังตั้งมวยเต้าตุยได้ไปขอให้เต้าประตอกับตุยคณีตื้อจังวิ่งดอยสาไตเป็นกิจกรรมให้เนอร์อเมริกนั้นไปเชียร์ชวนไปเชิญไปเชียงใบโดยเรียนเนี่ยนั่นเองเบอร์ยังในใจตื้อเนชลองปนังเบอร์ยังกึศจิมาซูมาเพี้ยจำนวนมนุษย์วิจารณ์เหมือนปัตย์เบอร์มาซูมาเพี้ยเป็นนักตัดจินขมายทำไมมาปฏิกรณ์รัฐแคลิฟอร์เนียมวยไปเชียร์ชวนสายสมเรียนนั่นสอบขมายยังสมบัยแต่ลองบิชมาเนี่ยลองบิชมวยนึกไปเชียร์ชวนก่อนลองบิชมวยในลอสแอนเจลิสไปเชียร์ชวนมาปฏิกรรมไปเชียร์มวยถึงมูลอะไรจังอันนี้คือเชี่ยกับตามุ้ยแต่ยมท้าระบบผลสายกู้แต่ฝุ่นแต่หายเมื่อน้องทุ่งวันเกย์ทำไมกาปีปัจจุบันนั่งกัมพูชีปูปัจจุบันนั่งกัมพูชีเหมือนจะกัมเซบอนานามาเนี่ยชี้จำในระบบโซนราได้ให้สู้ไทยโซนราไม่ปลุกเนี่ยไม่ก็มันใจมาพยมลอยตัวกับโมนายพยมท้าจนไอเรียนธนาตีมันบารีนเต้หนังสู้สมนุนหนังตราไว้พอไทยบารีนเต้พยมสู้วิ่งตาในไอเตอร์สารานเอาลุยครูหรือครูเอาลุยยังบางลุยเจ้าเรียนถ้ามีนสลาอันตรายจีดคลาทไลทไลมาชนะรอบเมืองดลารอบปอนดลาเนาะให้บองโอนเรียนอยู่มวยโซนรามีเอาลุยมาเรียนพองอันนั้นมีนไปย้อยทมนะบองโอนมีนไปย้อยทมอ่ะเธอจับบองโอนซีบีพีในเจ้าเจเนี่ยบองโอนจูงเธอจับไอ้บองลุยต่างอ่ะไม่จังเออเจ้าเรียนอัดบองลุยเจ้าสำราบกันนะปะสังกฤษจีดนั่งไปจีดจนตัวเต็มประเทศขยมบําราอันนั้นโซนราบําราเด็ดกระทไลที่ว่าแล้วเมื่อจำนวนตีปีชีจะบอลระบักขยมคือเรื่องนโยบายขยมกระทาในปีนี้บริษัทจีฮุนไซน์จะรู้ตัวหมดกดดอกได้ไปทีน้ำมันดังเลยบนใต้การดอกไปมีนปีอย่างตีมุ้ยสถานการณ์ไปพบโลกตีปีสถานการณ์ประชาชนตีใบสถานการณ์อายุฮุนไซน์นะกรรมสุขาสมัยศีรษะจ่าจ่าจังขยมท่ากู้ตายตุ่มเละเจ้าเนื้อกาจับจองเจ้าประกันขมายคณิตเองยังกู้แต่พัดโดตุ่มลอบในกากรมเรียมกำหายจับจองดำใบรั่วเต้าจิกาใจคณิรุ่งปีรั่วตะใดนี้วิ่งเหมือนแม่จิกรรมมาสุดระบบในนาทีนี่กัมพูชีแม่จิกรรมมาสุดประจมกระบอกกรมครูซานานามาเนี่ยทีมันแม่แต่กัมพูชีเลยภายในนี่จีระบอกมนุษย์จิตแม่จิกรรมมาสุดระบบอเมริกาได้จังไงจังพยมถ่ากู้ไตยกเอากะนี่เนี่ยดำใบเป็นจบวิบัติในโยบายให้ร่วมขณีจมวยนั้นกันนะปะประชังดำใบดอกสายบัตรในโยบายดอกเลนกำสิขาเนี่ยดำนาคากันนะปะสังกุชิตมันแท้ร่วมขณีดำใบประยุทธ์ประชังในขนมปฏิสันอันนี้จิมบัตรโยบายมวยในขนมเอากะมวยให้ไอ้ปีโปรเปลวลีอัดจำยืดตีเฮ้ยขยมมันเชื่อตัวแต่สักท่ามนุษย์จำนวนทำไมตัดตัวยกระบอกคนใส่เนี่ยบ้ามนุษย์จำนวนทำไมตัดตัวยกระบอกคนใส่นะมาเล่นริจฟงฮันรู้มาดอลปัจจุบันนะแมนรู้แต่ปรามโรชนะไหมอันนี้บนยี่สามก๊กอ่ะเฮ้ยบ้ามนุษย์ตัดตัวยกจำนวนทำไมปรอไฮล์จีปฏิในเรื่องพบลูกยังนี่อันนี้กู้ปฏิริจีในยมประกาศแมนจีปฏิริจีในยมปนท้ายเนี่ยสร้างการอำนาจด้วยจินเอาอังเล่ด้วยจินเอาซุยไอเดนเซนเซนได้ใช่มนุษย์จำนวนทำไมกันแต่การกำหนดพลัดพโดกันแต่มีนเฮ้ยฮุนไซน์เนี่ยไอตุ๊บอำนาจขนมกำลังปีเด็กก้อนมีนชีวิตบานคนใต้ฮุนไซน์มันอาจเห็นดีตุ๊บชีก้อนมีนชีวิตกันหน่อยนั่งตุ๊บตึกจัดรบกวนมนุษย์จำนวนทำไมบานเนี่ยโดยทราบปีพบลูกอะไรกับปงแต่ปลายปลุ้นแล้วนะจังหนึ่งขนมสถานการณ์นี่ฮุนไซน์อาจปลายคลายปีก้นสมบัติคลาคลาแต่มีนตัวจีก้นวิบัติต่างโดยสาตายกำนันในการสอบระบบมนุษย์นะจังนึกขนมสถานการณ์นี้ขยมเมื่อตัวคืนท่ายืงกู้ตายบึงจบในวัดปะท้อกับจักจับจองดำใบรูปตัวจีกาใจขึ้นรู้วิน
ตัวจิกาดันดำยกกัมพูชีจิกามาเซ็ตระบบคลุ้นในกรมครูซาตัวปกุลซองตัวปัจจุบันวินเอาไปปัจจุบันเนี่ยสำหรับเต็มเอาไปปัจจุบันสำหรับอย่างนั้นอย่างหนึ่งเมียนไต้วิธีหนึ่งที่ได้จีวิธียูอังไวน์สำหรับไงนี่นั่งไงอนาคตปีโปรกัมพูชีมันมีอายุตรำแต่อายุระบบคนใส่เนี่ยกัมพูชีเต้ากาอายุเอาเต้ากากลมรูเต้ากาจมดจับดำในกาบงรูปบงรูมจิตเปิดประกาศมันแม้นแต่โจโจถมวยคนสายเนี่ยคือตัวคือชกจะบังขณีชกกับขณีคือเตอร์จีประกวดประเจนเฮ้ยพัดดอลซึ่งอำนาจจะไปจีจนตัวจีย่างหน้ากระดอยนี่ขนมกระดาษสานากระดอยขนมชื่อถาเบิร์ตโตจีเอลนี่วิสตูมันรู้ปนตายคนสายมันอาจประชังตัวนึงกาลติสักมันอาจประชังตัวนึงปรุงดิคัดบางอย่างใช่ไหมมันอาจประชังตัวนึงกรรมในพนักกมนตสักตอนโลกบานเลยคนสันมันอาจถือบานเตไปพบโลกนี่เมียนกาพรายปรุลมนุษย์จำนวนทำไมกี่อัดกอมตัวระบอกคนสันเตดังนี้จังยมจือถาบาสันจิกรรมบุจีจิกไม่ดิคนีนักนองกลาติสนานี่กู้ไตจุ่มรุ่นให้ดอกเล่นกรรมสิขาดำนาคากระนั้นปะสังตุจิตคือรีบจอมประเตติดตามใบประจิตตะปไตสักก้อทอมดาเนี่ยกาบสับสาจิตมันจบขมายจิตสตรีคือจะเรื่องตรำตรีตุกอวิชิจุนชินะสำไรอันนี้ชื่อจะบอลระบักหนึ่งปัตย์ตัวยางนากระดอยมันเนี่ยเหม็นเหม็นเหม็นในท้ายังชกประโยชน์ติปีผัวทอมมาด้ามันเนี่ยบ่าวหุ่นแสนเนื้อแต่เทะยังเนื้อแต่รองหายังเทะตัวเองจะเรื่องทอมมาด้ายังประโยชน์ดาวตีเป็นจอบประหดตัวแต่เหม็นดำนักสายนามุ้ยได้ชกประโยชน์ทอมมาด้ากะบังกันนี่ไปเถิดแต่เหม็นบอดชกบังจังเปรย์จิมันเชียร์วิดโอนี่แต่การเปรย์จิมันติดติดตัวรถตู้โซนดาราสระเข้าจุนประดักกาหลับดูพนักกำหนดยื่นเชียนโจตดอลระบิบระติใบคือสำนัวจำลอยนึ่งปัญหาเซมเซนบ้าปริจมัดมันสลายเนี่ยเคาะคานนะมันฝึกการสายตัวนะบางโอนยังมวยจำนวนสู้แม่เนี่ยการปีมันสลายนี่ประปอนอินเทอร์เน็ตขยมแตะตัววีออดดาวล์อ๋อทอมดาได้เตะชนะเองบางโอนอินเทอร์เน็ตนั่งเวียนมันวัดทุกเติบไปนะการปีทอมดาเชิดเชยมนุษย์จะฝึกกามนุษย์จะเถื่อกาเป็นเมียนเนี่ยเถื่อกาเป็นเมียนเนี่ยเนื้อเตะดาวแต่มนุษย์กรุ๊ปคนนี้เนื้อเตะบางโอนสมัยมืออย่างไรก็แม้แต่อินเทอร์เน็ตในขมายตียังสกมเซอร์ประตูนี่ประธานในขมายเวจีเรื่องทอมาด้านั่งยิงประตูแต่ชอบประธานในเนกานาวิทยาจันไตรยะประธานมันในขมายในอเมริกาตินาก็ได้ประโยชน์มันประธานมันนู่นในประเทศต่างๆนี้เพี้ยแต่หน้าดอกกันตู้ซับในประกันตู้หรือซับหาแบบบางคอมพิวเตอร์อันนั้นง่ายในประเทศอินเทอร์เน็ตมันสามารถนึกอะไรขยมบางอัดจังบางคนนะบางอัดจังให้รีสตาร์ทไม่ในถ้าบัดให้บางหลังเฟิร์นให้ในแต่มันจนทีดืดไปที่มาเพย์นิตี้ให้ใส่ตัวตัวคลายดักก็มอยบองโอนยืงอักฮันจังก็พกรุกเจ้าแต่ถ้าอัดมีนครับใส่ตัวตีนะจังจะระยะบนยืงเชียนโจตัดดาวสำนูจำลอยเพนเทอร์ไม่ให้ many people in here are live in Florida อ๋อกอดสูเนี่ยเซนได้บอกขยมอันเดอร์ฟลอริดาพ้องเชิดเชยประดันจะก้นมาเมื่อตัวดารุกในประสังเฮ็ดเอาไว้มีดังน้อมการบัญชีดักขนมเพียประสันตาโกดมีนโกดำรองเอาไว้มันเข้าที่การดักประเทศขนมเพียประสันนั่นประเทศหน้าก็ดักได้ไปยืงกลมเอาอีแต่ในยืงคำฮุนแซนเอาไว้เดี๋ยวฮุนแซนเธอไปเชื่อแต่เขาว่าวีแมนตีบ่าทอมดาวิตรมีนโกดำรองมุชบัลล์พอลบาสันจิกาดักประเทศทับดักขนมเพียประสันนู้ขนมโกดบำนองตบสกัดโกรนะหนึ่งตบสกัดการริเริ่ดดาวในโกรนะพร้อมเตียงตบต้นจมูกหรือบาดเสร็จก็จะนั่งอดเข้าตีประเทศบรังก็เกิดได้ประเทศอเมริกาก็เกิดได้ประเทศอิตาลีก็เกิดได้ปัตย์เบอร์ซันจิกาดาประเทศนู้ทัดในขนมเพียบซันดาวลุยดูระบอบหรือก็ได้เอาไปจีจุนเมียนซันอันนั้นขอจังบาลในขยมพดอลกับนัดท้าเบอร์ยืงได้ขนมประเทศเมียนซันตายยืงตรอดสลายเอาประชิดจนอย่างโดยมาดัดจีบเสะประชิดจนเนี่ยได้ตีตัวกรอเนี่ยได้อัดบีนสำหรับเนี่ยมีนอัดปัญหาบางคนกลุ่มตะโอนนะ
สำหรับเนี่ยมีนจึงอะไรนี่เธอไม่อาสันเมียนเมียนยังตียังมีนประมาณจึงใจคณิฮอปเตอร์บ่ยังมีนจะเราอย่างใจเกเตอร์นั่นนี่บ่ยังทรวงฮอปยังเหมือนตอนอ่ะเบียงยังเหมือนตอนอ่ะลุยเตก้มตัวลุ่ยคณิเนี่ยกรอนรอตาเบียงสีมันพ้องจังแต่รถมีนไปที่นาคาไอจมูกหันหนังหาวิมีนระยะเบลปอนแมนธรรมดาก็น่าจะได้ประเทศทั้งเพียบอาสันเมียนในท้าเนเปนาแดนกัมพูชีหรือก็ประเทศมุ้ยเมียนอาสันจึงบอกประเทศนู้นจบอันนั้นเป็นเธอจบออโต้มาติดจึงอาจจะบัดนึงวิตโต้ตัดสินจังอันนี้จึงมันท่าการดักประเทศทางน้องเพื่อประสานนี่วิซีซองตัวเลือกโกลบ่มนองอันนี้ภูมิชอรีบางโกลบ่มนองนู้นดันไปสร้อยสร้างชีตอันนั้นเมียนปัญหาไอ้ก็ดักใจบอกก่อนทางอันนั้นเมียนไอ้แต่แต่บางโกลบ่มนองนู้นดันไปไอ้มาดักขอในท่าดักเอาไอ้สมได้เงยละโอ้เมื่อเอาไอ้กีท่าในครูนบานเถื่อได้ประเทศกีเถื่อกรุบคณีเฮ้ยนั่นเก็บบัตรอ่อนลีเฮ้ยบางครูนไอ้มันบัตรเต้อันนั้นคือวิขอกเป๊ะอันนั้นก็อัดเต็มที่การดักเตรียมเวทีในการฉบับหลอกประหยัดบังพอดอาการดักปฏิคณงเพียบสั้นมันเติมจุยดอกสายปัญหาใบจิตฟื้นอุปจีจนสั้นอันนั้นก่อนน้อยขยมดังเตะบ่า SPCP ลูกครู I'm sure until the last hour of his life he doesn't want ขมาอันนั้นคือยังประโยชน์ดอกที่เป็นจบบ่าทอมาด้ายังเอาไว้กันด้อยเห็นไหมยังเติร์ดแต่ะต่อสู้ดอกที่เป็นจบบนแม่นเบียนในไทยแล้วหุ่นสายหนึ่งดอกดังหามจงกรอยยังเติร์ดแต่โจยังเติร์ดชุดชายอัดเถอะนี่ทอมาด้าในเรื่องไปพบลูกยังนี้ประจมัดนะตู้ชื่อสังครีมจะหาอย่างมากระดอยแต่เป็นจบดอยบอดฉกบังแต่เป็นจบดอยกาจดเจออัดได้แล้วนะปะในสายการในยี่ขี้เลยสรุปไอ้ why does some an why does Mr. Hun Sen were arrested สมัติอินเมจเจนอ๋อจะเรื่องทอมดาอันนั้นสรมไอกระสุนตาแฮตไอบานจีฮุนเซนกุมเรียมจับอมสมัติส่วนจังอดสกอลซัสตราจาโซนาราคุณยมว่ามีแต่จับอารมณ์ไม่ฟ้องมาโอ้แต่จับอารมณ์ใส่เรื่องนั้นคุณยมว่าเลือกถือประเทศอันบอดฟังหนึ่งซัสตราจาโซนาราบานรกเฮินรุกปมมุนวัดจีซะแม่สรมไอเดิมเมอร์ตั้งปอเฟซบุ๊กเมอร์สรุนกุ้งยิมดาทันเจ้วันนี้ศาสตราจารย์โซนาระบานรกขึ้นรูปปมบนวิจิตรสามวยกือหุ่นโบกหนังสายสมานหนังกระเรียมโบกหนังเบาถ้าอยู่หุ่นสายก็จะรักก็ตาปากกระเรียมไม่หนังเบาหนังหัดไอ้บานที่หุ่นสายกระเรียมจับอมสำแอดเฮ้บารุปปมบนหุ่นสายกระเรียมโบกเบาไอ้หนังนะหุ่นสายมีหนังกระเรียมไม่หนังเบาหนังนะมาบองโอนมันสกอลหนังคือหุ่นสายกระเรียมบองโอนชงเอามาได้บองโอนกระเรียมคนสายจับจนปีก้าอันนั้นกำเรียมกำแหงจับจองอ่ะเปียกกำเรียมมันขยมอัดเซเว่นกำเรียมนั่นคือกำเรียมกำแหงจับจองปรีจะมัดบ่ปรีจะมัดยำตาไอ้ตายำท่าโจยกตะปลาโจเจ้าบองปอนจะตะปลาโจรุกปมมนวัจิสะได้รกขึ้นโดยศาสตราจารย์โซนดาระคือหุ่นโบกสายสมากำเรียมโบกเบาบ่หุ่นสายกำเรียมจับดักกุกอันนั้นจึงชงเอาเรื่องไอ้เราคิมซูปรีจะมัดเจ้าคนสารจับอันไหนมันเตรซึ่งมนุษย์ประมาณผมเปิลผมใบเนี่ยนู้นเนี่ยยุทธนิกาคนสารยุทธนิกาบังกราบสติมนุษย์อากำเรียมกำไห้ในง่ายบังกราบสติมนุษย์เขาจะเบาก่อนยิ่งใช่แต่ก่อนก็ทัดทูยังตั้งไงนังใส่ลังตั้งยังนะก็ทัดตั้งใส่ลังทูยังตั้งก็จับจ้องจ้องจับจ้องจ้องจับจ้องอันหนึ่งมีสมัยมือนับเปิดจับหรือก็จ้องยังส่วนใส่เลยคนสารจะจับนะบ่จับไปไม่กูดาเลนไอ้อันหนึ่งคือในยืนเจ้าดาเลนอ่ะไม่กูจับทิ้งอ่านหนังเวียนเจคนสันเบาตีปริจมัดนะบทจำรูปมบนวัดจีซ่าได้รกเคยโดยศาสตราจารย์โซนบาระหุ่นโบกแสนสมากรมเรียมโบกหนังเบาบองเอ๋ยบองโอนเคยหุ่นแสนใส่เจประเจ้าเจประมาทกรมเรียมกรมไฮอุติฮอจีปิเซ่ดูเชื่อกรมเรียมจับอมสำอางมีอะไรจำไรเป็นตัวตะบองโอนนั่งอัดสกอรูปมบนศาสตราจารย์โซนบาระได้รกเคยมาว่าทักกึมอันนั้นยังบองโอนยังกับสาวเนี่ยแบบบองโอนมวยจำนวนนี่ไงแบบคืนจงตัวเสียรูปมนต์นึงอ่ะเนี่ยเนี่ยได้บานคืนจะเสียโยตะเปล่าจ่อบักคืนหุ่นสายนะสดาหรือที่ประชีตะปตายอันนั้นจำจึงชงเงาะเลยยังสสายจึงชงเงาะเลยสสายพอตั้งบักคืนหุ่นสายกึมเรียมมาจับดักกบอันนั้นก็ทั้งทอมดาบองโอนนึกกึมชงเงาะให้ได้บานจิปอลปอลสำหรับมนุษย์ปอลปอดก็เป็นสำหรับหนึ่งคนสั้นก็กระเบียมไม่เบาหนึ่งไงบ้าอืม
จังดาราอันนี้บ้าโควิดนะคุณแซนครีซีตลาก้ามหาชนได้จูแซนได้เจ้าแซนจูนะก็หาสนิมซิงซิงคณีบ้าสารุนสารุนกงไว้ไว้ดู the king of Cambodia go to China ตามปอดมิ้นคือก็ติดชีบาโรก็อัดสำคัญใช่ปะยังกงโยจะตกหน้าเรื่องไหนมันสำคัญบ้าเรื่องสำคัญคือระบบคนใส่จังรันดากรรมจนพลัดกาเมนเมนขมายตืบจับจองขมายบ้าธรรมดาบกนาคลายบอร์เต้คือกำติดขมายขณีเองได้ขยมในเยธากำติดขมายไทยจันจันเรดจันเรดมอมนาว hope you have a great time brother beSexual บ่าออกคนจราอ้นทนจันทนจันท่าบ่าวไม่ดักนอมสันแต่เพียบรอทั้งไงเจ็กเกิดกูริกลุนไอ้จำบัดบ่าเลยนั่งยิงชุบประตูควอเตอร์เรื่องไอ้คลาเฮียเรื่องเนี่ยดังเนี่ยปะเปียมาหนูก่อนดังกลุนเขาให้ก่อนหมดด้านเนี่ยบางคนเด็กน้องเรื่องสามก๊กนั่นเนี่ยตุ้ดได้ในเช้ากินยี่ตาเจ้กินยี่ท่ามันเนี่ยมันตุ้ดสกอลกับฮอกแต่ไกลกับฮอกคนสายจุกากดกายกับเขาห้อยกดมันตัวกดกับเขาแม่นมาไต่กดกายกับเขาไม่จังบอกกดกายกับเขากดเนื้อไปช่างกายเปียมาบาร์ไรกดเนื้อแต่ดึงเนี่ยเปียมาใจบาร์ไรกดเนื้อแต่กดเนื้อแต่กาปีจมโฮสามสมบูรณ์กับเปียแล้วกดไม่ต้องเยอะทั้งสามสมบูรณ์กับเปียนะมีในท่าอะไรนี้คือจีเปลวเรียมุยได้ขย่มในขนมจมูกตีปีท่าเนี่ยกันนะปะการนำนัดนึ่งกันนะปะประชังกู้แต่ดอลเปลวแปลว่าของการนี้ดำใบเนี่ยสับซานอยู่บ่ายดับใบสับซานอยู่บ่ายพรุ่งอัดเมียนเปี้ยนชาติในขยมเมื่อเต้คือท่าบ่าวนู้ตายประโยชน์อย่างหนึ่งใช่ไหมคือบ่าวคนสายมันจะจังกันนะปะสังโครชีตเมียนเปลือกตีเฮ้ยตุ่มนู้เนี่ยชนะฮะคนสายคือชนะหังเอาขวาใบตีจงคล้อยประตูตีนั่นเองกันนะปะสังโครชีตชนะได้สายชนะได้สายจารันอันตรายชีตนั่งจารันมหาชนปีพบลูกตักจัดมหาชนคือเวเตอร์ยืนจังได้ขยมยิ่งท่าคนสั้นก็อาจตุบไปบ้านดาราโรเจอร์สันคนแต่มันอาจตุบจารันสกอลุกนึ่งจารันมหาชนมาเนี่ยจารันมหาชนคือการพลัดโดนนัดกำหนดได้ขยมในยิ่งท่าบาสันจีเนี่ยมนุษย์อาจจะกรุบกรองจารันพนัดกำหนดมนุษย์บ้านนะฤทธิ์จะวงฮานรู้มาตัวปีปอนชนะมาเราเป็นมนุษย์โดบานตีบ่าได้แข้งยิ่งตัวสกอลเนี่ยวันใต้ไปตั้งแต่ดูรบสไอกระดาวฉบับทอมจีดดาราโรเจอร์สันหนึ่งโซนมิถนาบกนาลองวิดากับปูลวิตรชุบสันฉบับรูปจีปีเดียวยังกุบดมทมอมุ้ยตัวลืมเมจักกุบสตุยยังเคยเด้อพนายยังเบื่อมันดังไงพนายยังเบื่อดังไงยังดังอ่ะเคยวิตรวิตรละเวงปัตย์วัดโถเตียงลายนะปีได้เวลาตัวเลื้อนะมุ่งในวิตรละวิชุบสันอันนั้นฉบับรูปจีฉบับจีสักหายบานวิตรละวันนี้วิตรละตั้งรื้อทะเลจราจรตัวตามตุ่มหุ่มนั่นนี่เดินเรือแผ่นใดตุ่มดินแผ่นใดนะตัวตามปะยากะจังนึกนึกระบบคนสายนั่นแล้วโดนโดนอะไรชุบอ่ะนะมารยาติดเวลาอันเตอร์เมนว่าแต่ตัวชุบสันนี่ตัวชุบสันพวกเราแกงไงตานึกปีนี้ได้ระบบคนสายชุบคือวิธีตัดทะเลไอว่าแต่เบอร์สันจีนนึกนึกอันนั้นจะมาปรุบจีบจีสักว่าแต่นึกนึกอยู่ไหมอ่ะไว้มวยเดินลายอันเตอร์นะวิกตาชุบเมียนปียางทีมวยชุบโดยซากลัติซะจะรอนอันตรจิตหนึ่งชุบโดยซาไตยืงจกโจลนี่ฉันฮุนเซนเต้าแต่ทะเลมาวิ่งเบิดตู้ใบจะยังนักเลยขวานแต่ท่าเบิดซึ่งจะยืงจกโจลจกชั้นรบเบียบในกาทะเลระบาดฮุนเซนนั่งไงวิจูปัตย์เบิดซึ่งจะยืงในไตประจุดระเบียบในกาทะเลระบาดฮุนเซนนั่งวิชักงั้นนี่ให้เบิดตู้จะฮุนเซนในการดำเนินจันก็ดาวตูดงทมอได้จะอังกัดบักตะจอยในการขนมบ้าเอาปริจมัดสมบูรณ์สมนู่จงคราวที่อ่างป่าวยังมาจับกาบใส่ตัวในแต่มาดองขมิ้นเปลือยตุ่มเนื้อเอาขมิ้นเปลือยตีเดี๋ยวหุ่นสายกายกำเนิดบ้าในเชิงเอาอยู่บอลกอดเตอร์ขมายจุยขมายไลน์อุ่มเนี่ยเจสังกูจิตจุยโดกรึงยินตามเฟซบุ๊กบังฮะน่าในเรื่องบกกลเทบ้าอันเมียนเปียปัวเรื่องอยู่บ่ายเตปริจมัดขยมยี่มาดองเตียบากันหน้าบกกลสักกะนักปะนากระดอยมันเนี่ยฝึกข้อ
ตรบ้านอาญาท้อตลากาจัดวิธีในการเพลียมๆซึ่งแต่หุ่นสายนอตบังอัดสกอลพ่อมันต่อตามพลุชบาปิปรุประติมีนประปวนรถดำไตรอันนึงกู้ยืมบกกลปนใต้มือซึ่งจีสมาชิกสกรรมจุนระบบกันนักปะเนี่ยวีดอมประพฤติอำเภอหังสาใต้บันไดมีนตุ๊กเจ๊ตะรวยคล้วนไอเนี่ยพักตึกอำเภอมีนตุ๊กอันนึงเรื่องระบบจังบานจีบอมโอนยิงสู่สมุทัยลูกคู่เรื่องแบบแต่เฮียนไฟจนไปการไปเล่นเรื่องบกโกลท่าเต้ามาสันจีตลาดก้าจัดวิธีนาคาอันนี้ท้อจัดวิธีนาคาตามเลยใช่ไหมที่เรื่องบกโกลตีมาเต้ามาสันอัดจัดอันนี้อันนั้นเลยใส่เต้าจีรบบ่อไปโดยขณีเรื่องสกามาจนขณะปะสกุลจิตจุนโดเครื่องยืนมากระจอบเต้ามาสันจีอันนี้ท้อจัดวิธีนาคาตลาดก้าจัดวิธีนาคาตามเลยใช่ไหมทอมาได้ที่เรื่องบกโกลเราเมียนเรื่องอยู่บ้านเมียนแปะปวนจมูกหุ่นไซน์เมียนแปะปวนจมูกถนัดดังนอมไปต่างอ่ะอันนี้ปนเต้ามาสันจีอันนี้เนี่ยนึงรัฐบาลคือกาปี้รุดคลุ้นโดยซาตจีสกามาจนอันนั้นคือเรื่องระบบยังอัดไว้ปะหาเนี่ยนั่งไงนะยังเตยอยู่ไว้ปะหาระบบกูฮุนเซนจีเมย์ครึ่งยืนไปยังเถิดดังไปโดยซาฮุนเซนประปวนตลาดกาเนี่ยการทำไมฮุนเซนนั้นกูจีมันได้ระบบครึ่งยืนได้บรรดาเลยพี่เตยจีนจังจังอันนั้นบางแก่ฉบับปริจมันเรื่องบอกกลนั่งเรื่องระบบยังไอเจ้ายังไอไว้เตยระบบฮุนเซนบ้านระบบน้าระบบนู้มันจับตู้มันประกันตู้เนี่ยประพฤติเขาหายเนี่ยประพฤติเขาชีสมาชิกระบกลุ่นแต่ไอ้บอกกิจจัดทอมดาอันนึงยังบัดตีนตือทาคณะปะปิจิจนในตีอันนึงจะเรื่องทอมดาได้คณะปะสังครูจีดคณะปะไอ้กระดอยไปแตงแต่มีนมนุษย์คิดแต่กอมนุษย์วิโคปะคณีเรื่องเหมือนคณะปะสังครูจีดนึงมนุษย์ทะเลปิทานปะอันคณะปะปิจิจนนึงมนุษย์เจนโมปีคราวใดได้เหมือนได้เหมือนมนุษย์จิตตูเตอร์เจ้าบ้านในขยมถักคณะปะปิจิจนไอ้นึงปะจุ๊บปะจีคณะปะสังกูจีดแมนปะจีมาจังบ่ยังใจท่าสมาชิกทอมดาจีเนี่ยซาโกจีลูกซองโกจีอาจาโกจีนั่นนี่เนี่ยลูกเรมโกจีเนี่ยตุ๊กตุ๊กโกจีอันนั้นเรื่องบกุลได้เฮาแต่ปะจีไปตัวแต่เมียนเมปะนั่งวิจีได้จีกุมรู้ว่าเมปะอันนั้นเป็นเด็กจังสกรรมแบบเพียบจีกุมรู้มนุษย์ถือตามให้เจ้าคณะปะจีชนคณะปะจีชนหุ่นสายจีอันนั้นปะจีปะจวงคำวิสนาจีอันนั้นปะจีเจ้าสังกูจีดซำซีมได้จีผมกรรมสังขารได้จีผมมูสกูเองจะเอียงปลอมไม่ก่อมาได้เจี๊ยบฟังนะจังเนี่ยเจี๊ยบใส่ติดอ่ะรู้บกโกลตาหน้าตาดังตู่เหม็นกันนะปะก็เจี๊ยบเลยเนี่ยเจี๊ยบอัดกันนะปะมากระกุกเนี่ยคลาดได้สกอลบอกชนาวพักสระแบบปนไว้มันสกอลชมูกันนะปะปะจีจุนก็มันสกอลพักตาสระเนี่ยพักตาคลายก็ดำเปิลในข่อยภูมิจงเตียนผมมักอ่ะชมูกบอกสระก็มีนอ่ะตะยินมันก็มีนอันนี้ไปเจี๊ยบเลยเด็กคนนี้นั่งจานนั่งปะไอจ่อจังบานทาจำนวนยิงเถื่อใบใช้หรือเพียงบกโกลนั่งเนี่ยในโยบายบกกลนั่งระบบคือวิเคราะห์ในทางแต่งจังปริชิบโดยซาแต่ปีเวลีเมียนกำนัดบ้านเนี่ยโกนอีสาวหอจุจุลลุกเครื่องบรรลักษ์บาขยมส้มบรรจบในกาฟใส่ตัวแต่ตรำหนึ่งจบบาทปริชิบโดยจีขยมคืนสมนูมวยจงกล่าวจบโดยจีโกนอีสาวหอบาจุจุลลุกเครื่องบรรลักษ์นั่งกอดสู่สมนูลุกครูจันนั่งอามาเรศหักกาคณีตาไอ้บังบัดกูรนะบานไดร์ตีพิภพโลกมันแมนแต่จันแถมไรตีบาปุปุบันเย่เปียบันเย่เปียสดปรังยิงเย่เชื่อมโลมปรังปรังจวบเล็กมุ้ยภายในวิจิตรหนึ่งเนี่ยภายในวิจิตรหนึ่งภายในเนี่ยด็อกเตอร์ในเรื่องพิภพโลกยิงนี่รุมดับธนะในประเทศนากระไรกินเนื้อไทยตัวสกอลปรังเราได้ล่ะในนี้สมบัติธนามชโลรกังก็จะธนามระบบปรังได้ได้รักเคยตั้งไปชัดมาเจ็ดมาร้อยชนะมุ่นเนาะจันเนี่ยปิภพโลกจากมูลรวมคณีให้เรื่องอัมริกให้หนึ่งเรื่องจันนะไอ้เรื่องนี้ปิภพโลกเนี่ยดูจีนเอาอังเล่ไอ้จังดักจัดตกจันเกิดที่ประเทศกลางสังคมไอ้ดูสักคำจันทวีปให้นอมไปฉลองรีดาตันจันยื่นต่างคณีเนี่ยมันรุมปังต่อเลยตามไปในปิภพโลกเต้คือเต้ารวมคณีดับใบตกสกัดเกาหลีนาปิพุวิ่งเกิดในขนมประเทศมวยวิ่งบรรดาเลยเกิดในจุ่มวิ่งปิภพโลกก้มร่วมแต่ปฏิมุ้ยดำไปตกไอปฏิมุ้ยไอเก่าจังปริจิมัดสาจิตทำไมมาดองติดออกกุนปริจิมัดบานตามด่านตุสนาการใส่ตัวนี้ตั้งไปดาวมรหุตระจอมปริจิมัดเชียร์ไปตัวนี้แต่การปริจิมัดติดติดตัวตุ้งโซนดาราตลอดทีนะการพลัดพโดพนัดกำหนดตลอดทีนู่การพลัดพโดพนัดกำหนดตลอดทีนะการยูดั้งตลอดทีนู่การยูดั้งตลอดทีนะมาริยาสุยฮุนไซน์จบตลอดทีนู่สดับโซนดาราการปัญญาสดับคำวิสนาตัดคู่กับดิสสดับหุ่นสายกัดรกจัดตูรตู้โซนดาราสระเข้าจนประกาศพลัดพโดพนัดกำหนดยื่นจุกขณีซาจิตไม่มาดองติดนึกถึงไอ้กรอยตามเปลวเลียหนังเมาดอกได้ส้มออกก้นส้มจมเรียบเลีย
รียตรายสุสใด